بالحق ولا تتبعوا أهواء قوم قد ضلوا، ولا تتبعوا أهواء قوم قد ضلوا من قبل وأضلوا، وأضلوا كثيرا وضلوا عن سواء السبيل. لعن الذين كفروا من بني إسرائيل، من بني إسرائيل على لسان داود وعيسى ابن مريم، ذلك بما عصوا وكانوا يعتدون. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ފުވައްމުލައް ސިޓީގެ މޭޔަރ އިސްމާއިލް ރަފީޤް، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ އިބްރާހީމް އާސިމް، މިރޭގެ ފޯރަމް ހުށަހަޅާދެއްވާ ޢިލްމުވެރިޔާ އައްޝައިޚް މުޙައްމަދު އަނީލް، ފުވައްމުލައް ސިޓީގެ ކައުންސިލަރުން، މުއައްސަސާތަކުގެ އިސްވެރިންނާ މުވައްޒަފުން، ސްކޫލްތަކުގެ މުދައްރިސުންނާ ދަރިވަރުން އަދި މި ފޯރަމް ދުރާ ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަހަރުގެ ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާ ކުރުމަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ފުވައްމުލައް ސިޓީގަ ބާއްވާ ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާ ކުރުމުގެ ފޯރަމް 1445އަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ހުރިހާ ބޭފުޅުންނަށް ދަންނަވަން. އަދި މި ފޯރަމް ފެށުމުގެ ގޮތުން ކީރިތި ޤުރުއާން ކިޔަވާދެއްވީ ފުވައްމުލައް ސްކޫލްގެ ގްރޭޑް 8ގެ ދަރިވަރު ޢާއިޝަތު ޝައިމާ އަޙްމަދު ނާޒިމް. އަޅުގަނޑު އިބްރާހީމް އަލީފް މި ހުށަހަޅާދެނީ މި ފޯރަމްގެ ތަޢާރަފް އަދި ފޯރަމް ކުރިއަށް ދާނެ ގޮތް. 1980 ވަނަ އަހަރުން ފެށިގެން ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާ ކުރުމަށް ފޯރަމްތައް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން މެދު ކެނޑުމެއްނެތި ބާއްވަމުން އަންނައިރު، މިއީ އިސްލާމް ދީނާ ގުޅުންހުރި ކަމެއް ގޮތުގަ އަޅުމެން މިކަހަލަ އިތުރު ހަރަކާތެއް ގޮތުގަ ކުރަމުން އަންނަ އެންމެ ގިނަ ދުވަސްވީ ހަރަކާތްކަން އަޅުގަނޑު ފާހަގަކުރަން. އަޅުމެން މި ފޯރަމް މިހާ ގިނަ ދުވަހަށް ކުރިއަށް ގެންގޮސްފަވާއިރު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ބޮޑެތި ބަދަލުތަކެއް ވެސް އަޅުމެން ވަނީ މި ފޯރަމުން ފެނިގެން ގޮއްސަ. އެގޮތުން ހަމައެކަނި މާލެ ސިޓީގަ ބާއްވަމުން އައި ފޯރަމް މުޅި ރާއްޖެތެރެއަށް ފެތުރި، މިރޭ އަޅުމެން މި ފޯރަމް މި ބާއްވަނީ ރާއްޖޭގެ ގުދުރަތީ ގޮތުން ބަލައިފިއްޔާ އެންމެ ހިތްގައިމު އަދި ހަމަ ގައިމުވެސް އެންމެ އުފާވެރި މަންޒިލުގަ. އެހެންނޫންތޯ؟ އަދި ހަމަ އެއާއެއްކޮށް ބޭރުގެ ޢިލްމުވެރިން ބޭނުންކޮށްގެން އަޅުމެން ކުރިއަށް ގެންދަމުން އައި ފޯރަމް މިހާރު ދިވެހި ޢިލްމުވެރިންނަށް ބަދަލުވެ، މައުޟޫޢުތައް ކަނޑައެޅުމުގަ އޭރުގެ މުޖުތަމަޢަކާ އެންމެ ގުޅުން ހުރި މައުޟޫޢުތައް ކަނޑައަޅައިގެން މި ފޯރަމް މިހާރު ކުރިއަށް ގެންދާކަން އަޅުން ފާހަގަކޮށްލަން ބޭނުން. އަދި ފޯރަމް އަށް ވަޑައިގެން ހުރިހާ ބޭފުޅުން ވަޑައިގެން ހަމަ ކޫޕަންތަކެއް ފުރާލެއްވީމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުން ލިބޭ އިނާމްތަކާ އަދި މިރޭ ހަމައެކަނި މި ފޯރަމުން އަޅުމެން ދޫކުރާ އިނާމް އަދި ދޫކޮށްލާ ފަހުން ދޫކުރާނެ ބޮޑެތި އިނާމްތަކުގެ ވާހަކަ ފާހަގަކޮށްލަން ބޭނުން. ހަމަ އެއާއެއްކޮށް މި ފޯރަމްގެ މެއިން ސްޕޮންސަރ، މި އަހަރުގެ މެއިން ސްޕޮންސަރ މޯލްޑިވްސް ސްޓްރަކްޗަރަލް ޕްރޮޑަކްޓްސްގެ ނަން އަޅުން ފާހަގަކޮށްލަން. އަޅުމެން އިޙްޔާ ފޯރަމް އަތޮޅުތެރެ 1445 އާއްމުންނަށް މި ހުޅުވާލާ ހަވާލުކޮށްލާ އިނާމްތަކުގެ ތެރޭގަ މިރޭ ފޯރަމަށް ވަޑައިގެންނެވި ބޭފުޅުންގެ ތެރެއިން އަޅުމެން ފަސް އިނާމެއް އެބަ ދޫކޮށްލަން. އެގޮތުން އެއްވަނަ އިނާމުގެ ގޮތުގަ 1000 ރުފިޔާ، އަންހެން އަދި ފިރިހެން ވަކިން އިނގޭތޯ. އެއްވަނަ އިނާމުގެ ގޮތުގަ 1000 ރުފިޔާ އަޅުމެން ދޫކުރާ މީ މޯލްޑިވްސް ސްޓްރަކްޗަރަލް ޕްރޮޑަކްޓްސް ޕްރައިވެޓް ލިމިޓެޑުން ދޭ އިނާމެއް. ދެވަނަ އިނާމެއް ގޮތުގަ 750 ރުފިޔާ އަންހެން ބޭފުޅަކަށް އަދި ފިރިހެން ބޭފުޅަކަށް ލިބިވަޑައިގަންނަވާއިރު، މިވެސް މޯލްޑިވްސް ސްޓްރަކްޗަރަލް ޕްރޮޑަކްޓްސް ޕްރައިވެޓް ލިމިޓެޑުން ދޭ އިނާމެއް. އަދި ހަމަ އެއާއެއްކޮށް ތިންވަނަ އިނާމް ރިޔާޒު ޞާލިޙީން 1، 2، 3 އަދި 4 އަންހެން ބޭފުޅަކަށް އަދި ހަމަ ފިރިހެން ބޭފުޅަކަށް ދޫކުރާއިރު، މީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދޭ އިނާމެއް. ހަތަރުވަނަ އިނާމަކަށް ފިޤުހު ސުންނަ 5، 6، 7، 8 އަޅުމެން ހަމަ އަންހެން ބޭފުޅަކަށް އަދި ފިރިހެން ބޭފުޅަކަށް އަރުވާނަން. މިވެސް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދޭ އިނާމެއް. ފަސްވަނަ އިނާމެއް ގޮތުގަ ފިޤުހު ސުންނަ 1، 2، 3، 4 އަންހެން ބޭފުޅަކަށް އަދި ފިރިހެން ބޭފުޅަކަށް އަޅުމެން އަރުވާނަން. މިވެސް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދޭ އިނާމެއް. މީގެ އިތުރުން އިޙްޔާ ފޯރަމް އަތޮޅުތެރޭ 445 އިނާމްތައް ތެރޭ މުވައްޒަފުންނަށް އަޅުމެން އެއްވަނަ އިނާމެއް ގޮތުގަ 500 ރުފިޔާ މީ މޯލްޑިވްސް ސްޓްރަކްޗަރަލް ޕްރޮޑަކްޓްސް ޕްރައިވެޓް ލިމިޓެޑުން ދޭ އިނާމެއް. ދެވަނަ އިނާމެއް ގޮތުގަ ރިޔާޒު ޞާލިޙީން 1، 2، 3، 4 އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދޭ އިނާމެއް. ތިންވަނަ އިނާމް ފިޤުހު ސުންނަ 5، 6، 7، 8. އަދި ހަތަރުވަނަ އިނާމެއް ގޮތުގަ ފިޤުހު ސުންނަ 1، 2، 3، 4. މި ދެ އިނާމަކީ ވެސް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދޭ އިނާމެއް. އަޅުމެން ބޮޑު އިނާމް މި ދޫކޮށްލަނީ މާލެ ސިޓީގަ ބޭއްވި ފޯރަމްތަކަށް ވަޑައިގެންދެއްވި ބޭފުޅުންގެ މެދުގަ ނެގޭ ވަކި ގުރުއަތަކުން އަދި އަތޮޅު ތެރޭގަ ސިޓީތަކުގަ މި ބޭއްވޭ ފޯރަމްތައް ޖުމްލަ ގޮތެއްގަ ބެލުމަށްފަހު، އެންމެ ފަހުރޭ އަލިފްދާލު މަހިބަދޫގަ ބޭއްވޭ ފޯރަމްގަ މި ގުރުއަތު ނެގިގެންދާއިރު، އެއްވަނަ އިނާމަކަށް މި ލިބެނީ އުމްރާ ދަތުރެއް. މީ މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން އަރުވާ އިނާމެއް. އަދި ހަމަ އެއާއެކު އެއްވަނަ އިނާމަކަށް އުމްރާ ދަތުރެއް އެމްއޭސީއެލްގެ ފަރާތުން އަރުވާކަން އަޅުން ފާހަގަކޮށްލަން. ދެވަނަ އިނާމް ސްމާޓްފޯން ސެމްސަންގް ގެލެކްސީ S24 ޕްލަސް 256 ޖީބީގެ ފޯނެއް މީ އުރީދޫއިން ދޭ އިނާމެއް މީ. ތިންވަނަ އިނާމް ސޯފާ ސެޓެއް މި ލިބިވަޑައިގަންނަވަނީ އެލް ސޯފާ މުނި އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން. އަދި ހަމަ މީގެ އިތުރުން ތިން އިނާމް ފަހާފޮށި ބްރަދަރ JV1400 މީ ކޮޕިއޯ ޕްލަސްގެ ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ދޭ އިނާމެއް. އަޅުގަނޑު ހީވަނީ އަސްލު މި ފޯރަމްތައް ކުރިއަށް ގޮސް ރޯދަމަސް ނިމުމާ ކައިރިވާއިރު މި އިނާމުގެ ލިސްޓު އިތުރުވެގެން ދާނެހެން. ހަމަގައިމުވެސް ފަހާފޮށި މީ ވަރަށް ފަހުން އިތުރުވެގެން ދިޔަ އިނާމެއް. އަޅުމެން ދެން އަޅުން ޖެހިލާނީ ހަމަ މިރޭގެ މައުލޫއާ ދިމާލަށް. މިރޭގެ މައުލޫއަކީ އަޅުމެން ފޯރަމް މި އަލިއަޅުވާލަނީ އިސްލާމީ މުޖްތަމަޢުގެ ތެރޭގަ އަދި ބޭރުގަވެސް ހަމަ ޒަމާނުއްސުރެ ހިޔާލު ތަފާތުވުމާ އޮޅުންބޮޅުން އުފެދިފައިވާ މުހިއްމު ދެ މައްސަލައަކަށް. ދީނާ ދުރުވުން އަދި ދީނުގަ ހައްދު ފަހަނައަޅާ ދިއުން. މި މައުލޫތަކަކީ ވަރަށް ނާޒުކު މައުލޫތަކެއް. މާތްވެގެންވާ އިސްލާމް ދީނަކީ މެދުމިނުގެ ދީނެއް. އިސްލާމް ދީން ބިނާވެފައިވަނީ އިންސާނީ ޠަބީޢަތާ އެކަށޭނެ މެދުމިނުގެ އުސޫލުތަކެއްގެ މައްޗަށް. އެ އުސޫލުތަކަކީ އިންސާނީ ފިޠުރަތާ ގުޅޭ، މުޖްތަމަޢުގެ ހަމަޖެހުން އޭގެ މައްޗަށް ބިނާވެ، ދެދުނިޔޭގެ ފަލާޙާ ކާމިޔާބު ގުޅިފައިވާ އުސޫލު. މި ހަރުދަނާ އުސޫލުތައް ކަނޑައެޅުއްވީ އިންސާނުންގެ ޙާލަތު މޮޅަށް ދެނެވޮޑިގެންވާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ ތަޢާލާ އިސްލާމީ އުއްމަތް ސިފަކުރައްވާފައިވަނީ މެދުމިން އުއްމަތެއްގެ ގޮތުގަ. އެގޮތުން ސޫރަތުލް ބަޤަރާގެ 143 ވަނަ އާޔަތުގެ މާނައިގަ ވަނީ، އަދި ހަމަ އެފަދައިން ޢަދުލުވެރި ހެޔޮ އުއްމަތެއް ކަމުގަ ހައްދު ފަހަނަ އެޅުމާ ފަރުވާ ކުޑަކުރުމާ ދެމެދުގައިވާ އުއްމަތެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ލެއްވީމޭ. އެހެންކަމުން އެއްވެސް ކަމެއްގަ ހައްދު ފަހަނައަޅާ ދިއުމަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ އުސޫލެއް ނޫން. އަދި އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީވެސް ކުރައްވާފައިވާ ކަމެއް. މިއާ ހިސާބުން އަޅުން މިރޭގެ ފޯރަމްގެ ޢިލްމުވެރިޔާ އައްޝައިޚް މުޙައްމަދު އަނިލްއާ ފޯރަމް ކުރިއަށް ގެންދެވުމަށް ހަވާލުކޮށްލާނަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام الأتمان الأكملان على المبعوث رحمة للعالمين، سيدنا ونبينا محمد وعلى آله وصحبه أجمعين. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما. ފުވައްމުލައް ސިޓީގެ ޢިއްޒަތްތެރި މޭޔަރ، ވަޑައިން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ލޮބުވެތި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ދީނުގެ އަހުލުވެރިންގެ ގޮތުގަ ލައްވާފަވާ ކަމީ، އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ އަޅުގަނޑުމެން ލެއްވުމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި އެންމެ މަތިވެރި ނިޢުމަތް. މި ދީނަކީ ކުރީގެ އިސްވެދިޔަ އުއްމަތްތަކުގެ މީހުން އެބައިމީހުންގެ އަމިއްލަ ހަވާ ނަފްސާ އެއްގޮތަށް އެބައިމީހުން އަމިއްލަ އަތުން ކޮށާ މަށައިގެން އެމީހުންގެ ދީންތަކަށް އެ ގެނައި ބަދަލުތަކުގެ ތެރޭގަ އެކި ގޮތްގޮތަށް ދީނުގެ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ މައްޗަށް ބާވާލެއްވި ދީނުގެ ކަންތައްތައް ބަދަލުކޮށްގެން އައި އައުމުގަ އެއްބަޔަކު ދީނުގެ ނަމުގަ ހައްދު ފަހަނަޅައިގެން ގޮސް، އަނެއްބަޔަކު ދީނުގެ ކަންތައްތަކާމެދުގަ ފަރުވާކުޑަކޮށްގެން ގޮސް، އެއްވެސް އެއްޗެއް ނޭނގޭ ބައެއްގެ ގޮތުގަ ގޮސް ހަލާކުވެގެން ދިޔަ ބައެއްގެ ވާހަކަ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގެ އެންމެ ފުރަތަމަ، މުޞްޙަފްގެ ތަރުތީބުން އެންމެ ފުރަތަމަ އެ ސޫރަތުގަ ރެޔާ ދުވާލު ފަރުޟު ފަސް ނަމާދުގަ މަދުވެގެން 17 ފަހަރު އަޅުގަނޑުމެން މި ކިޔަވާ އާޔަތުގެ ތެރޭގަ އެ ވާހަކަތައް އެފަދަ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ނުލެއްވުމަށް އެދި ދުޢާ މި ކުރަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާ ދެއްވާފަވާ އިންތަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ދީނުގަ ކަނޑައަޅުއްވާފަވާ ކަންތައްތަކުން ފަހަނަޅައި ދިޔުމެއްވެސް، އަދި އެ ކަންތައްތަކުގެ ތެރެއަށް ވަދެ، އިސްލާމް ދީނުގެ ނަމުގަ ކަންތައްތަކުގަ ހިފައިގެން ގޮސް ހައްދު ފަހަނަޅާ ދިޔުމާ، މި ކަންތައްތަކަކީ މިއަދު އަޅުގަނޑުމެން ހަގީގަތް ގަބޫލު ކުރާ ބައެއްކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މި އުއްމަތަށް ކުރިމަތިވެފަވާ އެންމެ ބޮޑެތި ކާރިސާތަކުގެ ތެރެއިން ކަމެއް. އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ދިވެހި ފަސްގަނޑުގަ އިސްލާމް ދީނަށް އަޅުގަނޑުމެންގެ ކާބަފައިން އެނބުރި މި ދީން މަތީގަ ތިބި މި ފަސްގަނޑުގަ ވެސް މިއަދު މި ދެ ކަމަކީ ވެސް ވަރަށް ބޮޑުވެއްޖެ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވޭ. އިސްލާމް ދީނުގެ ނަމުގަ އެއްބަޔަކު އިސްލާމް ދީނުގަ ނެތް ލޮބުވެތި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަ ނުވާ ކަންތައްތަކެއް އޭގެ ތެރެއިން ހައްދު ފަހަނަޅާ ދާއިރު، އަނެއްބަޔަކު އިސްލާމް ދީނާ ދުރުވެ، ޣައިރު މުސްލިމުން އަޅުގަނޑުމެންގެ ދީނާ މެދުގަ އުފައްދާ ބައެއް ޝުބުހަތަކާ، އެމީހުން އުފައްދާ ބައެއް ބާޠިލް ސުވާލުތަކާ، އެފަދަ ފިކުރުތަކުގެ އޮއެވަރުގަ ޖެހި އިސްލާމް ދީނާ ދުރުހެލިވަމުން ދާ ކަމީ މިއަދު އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް. މުޅި އިސްލާމީ އުއްމަތުގަ މި ފިކުރުތައް ނޫނީ މި އޮއެވަރުތައް އޮތްއިރު، އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ދިވެހި ޤައުމުގަވެސް އެ ފިކުރުތައް އޮތްކަމީ އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިދެންނެވި އިސްލާމް ދީނުގަ ލައްވާފަވާ ޢަދުލުވެރި މިންގަނޑުގަ އެއިގަ ހައްދު ފަހަނަޅާ ދިޔުމެއްވެސް، ފަރުވާ ކުޑަވެގެން ގޮސް އިސްލާމް ދީން ދޫކޮށްލައިގެން ތިބުމެއްވެސް ނުވާ، ޢަދުލުވެރި ހަމަހަމަކަމާ ޢަދުލުވެރިކަމުގެ މި ދީނުގަ ކަނޑައަޅުއްވާ ދެއްވާފަވާ އިންތައް ފަހަނަޅައި ދާ މި ދެބައި މީހުންނަކީ ވެސް އިސްލާމް ދީނަށް ހުރި ބޮޑު ނުރައްކަލެއް. އިސްލާމް ދީނަށޭ މިދެންނެވީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނަށް، އަޅުގަނޑުމެންގެ އިސްލާމް ކަމަށް، އަޅުގަނޑުމެންގެ ޢަޤީދާޔަށް ހުރި ނުރައްކަލެއް. މިރޭ އަޅުގަނޑުމެން ވާހަކަދައްކަން ޖެހިފަ މިވާ ނޫނީ އަޅުގަނޑުމެން ވާހަކަދައްކަން ހަމަޖެހިފަވާ މި މައުޟޫގެ ތެރެއިން އެންމެ ފުރަތަމަ އަޅުގަނޑު ބަލާލަން ބޭނުންވަނީ އިސްލާމް ދީނާ ދެކޮޅު ނޫނީ އިސްލާމް ދީނާ ދުރުވެގެން މީސްތަކުން މިދާ ސަބަބުތަކުގެ ތެރެއިން ބައެއް ސަބަބުތަކަށް. އެނގިވަޑައިގަންނަވާނެ މިއިން ކޮންމެ މައުޟޫޢަކީ އޭގަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެކުލެވިގެންވާ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ވަރަށް ބޮޑު މައްސަލައެއްގެ ގޮތުގަ ވެފަވާ ކަންތައްތަކެއް. އިސްލާމް ދީނާ އަޅުގަނޑުމެންގެ ޒުވާނުން ޚާއްޞަ ގޮތެއްގަ ދުރުހެލިވަމުންދާ ނުވަތަ ދުރުވަމުންދާ ސަބަބުތަކަށް އަޅުގަނޑުމެން ބަލައިފިކަމުގަ ވާނަމަ، އެންމެ މައިގަނޑު ސަބަބަކީ އަޅުގަނޑުމެންގެ މި އިސްލާމް ދީން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބާވާލެއްވި މި ދީން، އަޅުގަނޑުމެންގެ ޒުވާން ޖީލަށް، އަޅުގަނޑުމެންގެ މި އުފެދިގެން ބޮޑުވަމުން މި އަންނަ ޖީލުތަކަށް ހެޔޮގޮތުގަ އަޅުގަނޑުމެންނަށް ފޯރުކޮށް ނުދެވުން. މި ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާ ދެއްވާފަވާ އިންތަކާ، ޙައްދުތަކާ، މި ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ރިވެތިކަމާ، ސަމާޙަތްތެރިކަން، މިކަން ކުދިންނަށް އަޅުގަނޑުމެންގެ އުފެދެމުން އަންނަ ޖީލަށް އަޅުގަނޑުމެންނަށް ހެޔޮ ގޮތުގަ އެކުދިންނަށް ވިސްނޭ ފަދަ ގޮތަކަށް ބަޔާން ކޮށްދެވިފަ ނުވުން އެއީ މީގެ މައިގަނޑު ސަބަބު. ފަހަރެއްގަ ބޭފުޅަކު ސުވާލު ކޮށްފާނެ، ނޫނެކޭ ތިމަންމެން އެންމެ ކުޑައިރުއްސުރެ އަޅުގަނޑުމެންގެ ޤައުމީ މަންހަޖުތަކުގެ ތެރޭގަ އިސްލާމީ ތަރުބިއްޔަތު ކިޔާ މާއްދާއެއްގެ ތެރެއިން ކޮންމެސް މިންވަރެއް ކިޔަވަދެމުންނޭ މި އަންނަނީ. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މިކަންތައްތައް އުނގަންނައި ދެވިފައި އޮތީ. އަދި ފަހަރެއްގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ތިއްބެވި ތަންކޮޅެއް އުމުރުން ދުވަސްވީ ބޭފުޅުން ވިދާޅުވެދާނެ، ތިމަންމެންގެ ތެރޭގަ އޭރު އޮތީ ތަޢުލީމުއްދިޔާނާޔާ މިހެން ވެއްޖެ ދުރޫސުލް އަޚްލާޤާ މި ދެތިން ފޮތެކޭ އޮތީ. އޭރު އެ ތިބި މީހުންގެ ތެރޭގަ މި ދީނާ ދުރުވުމުގެ ފިކުރުތަކެއް ނެތޭ. އެހެންވީމަ، އަސްލު ހަގީގަތުގަ މިހާރު ޖެހިގެން މިއުޅޭ މައްސަލަޔަކީ، ފަހުން މި އައި މާ ބައިވަރު އެއްޗެހިތަކެއް، އިސްލާމް ދީނުގެ އެއްޗެހިތަކެއް މީހުންނަށް އެނގެން ފެށީމަ، އޭގެ ތެރެއިން ދިޔައީ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، އޭގެ ޖަވާބަކީ މިއަދު އަޅުގަނޑުމެން މިދެކޭ މުޖްތަމަޢެއް ނޫން އޭރު އޮތީކީ. މިއަދު އަޅުގަނޑުމެން މިދެކޭ ވަސީލަތްތަކެއް ނޫން އޭރު ދުނިޔޭގަ ތިއްބެވި ބޭފުޅުން އެގޮތަށް ވިދާޅުވާ ތިބޭފުޅުންގެ ޒަމާނުގަ އޮތީކީ. އޭރަކު ގޭގަ އިންނަ ލެޕްޓޮޕް ކައިރީ އިށީނދެގެން އިންނަ ކުއްޖާޔާ، ދުނިޔޭގެ ކޮންމެ ތަނެއްގަ ހުންނަ ކޮންމެ ފިކުރެއްގެ މީހާޔަކަށް ވާހަކަ ދައްކާ އެކުދިންގެ އަޅުގަނޑުމެން ޢާއްމު ޢިބާރާތުން ދަންނަވާ ކަމުގަ ވާނަމަ، ބޯ ކާލުމުގެ ސިކުނޑިއަށް ވަދެ ސަވާރުވުމުގެ މާބޮޑު ފުރުޞަތެއް ނެތް. ރަށުގެ ތެރެއަށް އައިސް، ރަށުގަ އެމީހުންނާ އެކީގަ މަސްހުނިވެގެން އުޅޭ މީހެއްކަމަށް ވެއްޖެއްޔާ، މުޅި ރަށުގެ އެންމެންނަށް އޭނަގެ ކަންތައްތައް ހުރިގޮތް ބަލާލުމުގެ ފުރުޞަތު އޮވޭ. އެހެން ވީމަ، ބޭރުން އަންނަ މީހާ އޭނަ ބޭނުންހާ ފިކުރެއް އަޅުގަނޑުމެންގެ ތެރެއަށް ނުވެއްދުނީ. އެހެންނަމަވެސް، ދުނިޔެ ތަރައްޤީވެ، މި އައި ތަހުޒީބުގެ ތެރެއިން، މުވާޞަލާތީ ވަސީލަތްތަކަށް މި އައި ކުރިއެރުމުގެ ތެރެއިން، ޚާއްޞަކޮށް އިންޓަނެޓާ މި ސޯޝަލް މީޑިއާގެ ތެރެއިން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ޒުވާނުން އެކި ދިމަދިމާލުގަ އެކި ތަންތަނުގަ ތިބި މަޢުލޫމާތުތައް، ހުރި މަޢުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ފެންނަން ފެށި ވަގުތުގަ، އެކުދިންނަށް އޭގެ ތެރެއިން ހެޔޮ އެއްޗަކީ ކޮބައިތޯ، ނުބައި އެއްޗަކީ ކޮބައިތޯ، ރަނގަޅު ގޮތުގަ އެކުދިންގެ ސިކުނޑިއަށް ވިސްނޭ ފަދަ ގޮތަކަށް ކިޔާ ނުދެވޭ ކަމުގަ ވާނަމަ، އޭގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އެހެންވީމަ، މިއަދު އަޅުގަނޑުމެންގެ މަންހަޖުތަކުގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ތާރީޚަށްޓަކާ ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެންގެ މިހާރުގެ ޤައުމީ ކަރިކިއުލަމް ތެރޭގަ މި އަންނަ ބައިތަކަކީ އެ ރަނގަޅު ގޮތުގަ އިމްޕްލިމެންޓް ކުރެވިއްޖެއްޔާ، މިތަންކޮޅު ފާހަގަކުރައްވާތި، ރަނގަޅު ގޮތުގަ އެ މަންހަޖުގަ އެވާ ބައިތައް ތަންފީޒު ކުރެވިއްޖެއްޔާ، އޭގެ ނަތީޖާއެއްގޮތުގަ އަޅުގަނޑުމެންނަށް ރަނގަޅު އިސްލާމީ ތަރުބިއްޔަތެއް ދެވިފަވާ ޖީލެއް ބިނާކުރުމުގެ ފުރުޞަތު އޮތް މަންހަޖެއް އެއީ. އަޅުގަނޑު ނުދަންނަވަން އޭގަ ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތަކެއް ނެތެކޭ، އެބަހުރި. އެހެން ނަމަވެސް، މިދެންނެވި ކަމަށް އަޅުގަނޑުމެން އިޢުތިރާފްވާންޖެހޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ކުދިންނަށް ކިޔަވާ ދިނުމުގެ ތެރޭގަ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ މައިންބަފައިންނާ އަޅުގަނޑުމެންނަށް ކިޔަވަދެއްވާ އުސްތާޒުންނާ މުދައްރިސުންގެ ތެރޭގަ އެ ކުދިންގެ ސިކުނޑީގެ އުފެދޭ ބައެއް ސުވާލުތަކަށް ގިނަ ފަހަރަށް ޖަވާބު ނުދެވުމުން، އެކުދިންނަށް އެނގޭ ދެން އެ ސުވާލުގެ ޖަވާބު ހޯދަން އެންމެ ފަސޭހައިން އެ ސުވާލުގެ ޖަވާބު ލިބޭނެ ގޮތް. އެ ގޫގުލް ކޮށްލީމަ އެކުދިންނަށް އޭގެ ޖަވާބު ވަރަށް ފަސޭހައިން ލިބޭ. އެހެންނަމަވެސް، އޭގެ ހަގީގަތަކީ ކޮބައިކަން ނޭނގޭ އެތައް މިލިއަން، އެތައް ބިލިއަން ޞަފްޙާތަކެއް ނޫނީ، އެތައް ބިލިއަން ޓެރަބައިޓްގެ ޑޭޓާތަކެއްގެ ތެރެއަށް އަޅުގަނޑުމެންގެ ކުދިން މި ވަދެގެން ދަނީ. އެއިން ޖަވާބު އަންނައިރު އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ޤަބޫލު ކުރަންޖެހޭ އިސްލާމް ދީނާ ދެކޮޅަށް، އިސްލާމް ދީނުގެ ނަމުގަ ވަރަށް ރީތި އިސްލާމީ ފޭރާމުގަ ހުރި ވެބްސައިޓުތައް އެބަހުރި. އޭގެ ތެރެއިން ކުދި ކުދި އަޅުގަނޑުމެންނަށް އާންމު މީހަކަށް ބަލާލާފަ އެއީ އިސްލާމް ދީނާ ދެކޮޅު ވާހަކަތަކެއް ފަތުރާ ވެބްސައިޓެއްކަން ނޭނގޭހާ މިންވަރުގެ ކުދި ކުދި ވިހަ އޭގެ ތެރެއަށް ލައިގެން އަޅުގަނޑުމެންގެ ކުދިންގެ ސިކުނޑިއާ ހަމަޔަށް ފޯރުކޮށްދޭ ބައެއް ވެބްސައިޓްތައް އެބަހުރި. އެހެންވީމަ، އެތަކެއްޗަށް ވަދެ އެ ކުދިންގެ ހިތުގަ އެ އުފެދޭ ސުވާލު ހިފައިގެން އެ ކުއްޖާ އައިސް މިއަދު އަޅުގަނޑާ ސުވާލު ކުރުމުން، އަޅުގަނޑު މަންމައެއްގެ ހައިސިއްޔަތުން، ބައްޕައެއްގެ ހައިސިއްޔަތުން، އުސްތާޒެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް އެއަށް ރަނގަޅު ޖަވާބެއް ނުދެވޭ ކަމުގަ ވެއްޖިއްޔާ، ދެން އެ ކުއްޖާ ދާނީ އޭގެ ތެރެއަށް ވަރަށް ފަސޭހައިން ވަދެގެން ހިނގައިދާނެ. އޭނަ ކުރާ ސުވާލަށް އެއީ ކޮންމެ ސުވާލެއް ކަމުގަ ވިޔަސް، އެއީ ކޮންމެ ސުވާލެއް ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ޖަވާބު ދެވެން ޖެހޭ. އެ ޖަވާބު އަޅުގަނޑަށް ނޭނގެންޏާ ނޭނގެޔޭ ބުނެފަ އެނގޭ މީހެއް ކައިރިން ހޯދައިގެން އެ ޖަވާބު އަޅުގަނޑުމެން ހޯދަދޭން ޖެހޭ. ވަރަށް ގިނަ ފަހަރަށް މައިންބަފައިންނަށް އަޅުގަނޑުމެންނަށް ވާގޮތަކީ ނޭނގޭތީވެ ނޭނގޭކަން ކުއްޖާއަށް އިޙްސާސް ވެއްޖިއްޔާ މަންމަގެ ނޫނީ ބައްޕަގެ އަގު ކުއްޖާގެ ކުރިމަތީގަ ވެއްޓިދާނެ ކަމުގަ ވިސްނައިގެން އެ ކުއްޖާޔަށް ކޮންމެސް ޖަވާބެއް ދެވެނީ. ދިނުމުން ނަތީޖާއަކީ ގޯސް ދިމާލަކަށް އެ ކުއްޖާ، އެ ކުއްޖާއަށް އެ ޖަވާބު އަސްލު ހަގީގަތުގަ ޤަބޫލު ކުރެވޭ ފަދަ ޖަވާބަކަށް ނުވުމުގެ ނަތީޖާއަކީ އެ ކުއްޖާ މިދެންނެވި ގޮތަށް އަމިއްލައަށް ހޯދައިގެން، އަމިއްލައަށް ކޮންމެސް މީހަކު ކިޔާ އެއްޗެއްގެ ތެރެއަށް ގޮސް އެ ކުއްޖާ ހަލާކުގެ ތެރެއަށް ވެއްޓިގެން ދިޔުން. އެއީ މި ދެ ފިކުރުގެ ތެރެއަށް ކުދިން ދިޔުމަށް ދިމާވާ އެންމެ މައިގަނޑު އެއް ސަބަބު. އަޅުގަނޑުމެންގެ ތެރޭގަ މިދެންނެވި ގޮތަށް އިސްލާމީ ތަރުބިޔަތު މާއްދާގެ ތެރެއިން މި އޮންނަ ވަރަށް ކުޑަކުޑަ މިންވަރެއް އަޅުގަނޑުމެންގެ ޝަރުޢީ ޢިލްމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ބޭނުންވާ ކަންތައްތަކުގެ ތެރެއިން މި ދަސްވެގެން އަންނަނީ. އެއަށްވުރެ އިތުރަށް އެ ޢިލްމު އުނގެނެން އަޅުގަނޑުމެންގެ ތެރޭގަ މަސައްކަތްކުރާ ފިކުރެއް، އެ މަސައްކަތް ކުރުމުގެ ފިކުރެއް އާލާވެގެން އައުން ވެސް ތަންކޮޅެއް ދުރު. އެހެން ވީމަ އަނެއްކާވެސް މީގެ ތެރެއަށް ކޮންމެސް ދިމާލަކުން ދިޔުމުގެ ފުރުޞަތު މި އޮންނަނީ. ހަމައެކީގަ އިސްލާމް ދީނާ ދެކޮޅަށް، ދީނަށް އުޅުމާ ދެކޮޅަށް، ދީނަށް އުޅޭ މީހުންނާ ދެކޮޅަށް، ދީނަށް އުޅުމޭ އަޅުގަނޑު މިދަންނަވަނީ ބަރާބަރަށް ނަމާދު ކުރުން އެއީ ހައްދުފަހަނައަޅާ ދިޔުން ކަމުގަ ނޫނީ ބަރާބަރަށް އެ އިސްލާމް ދީނުގަ ކަނޑައަޅުއްވާފައިވާ ކަންތައްތަކަށް ތަބާވެ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރުމަށް މަސައްކަތް ކުރާ މީހާޔަކީ ހައްދު ފަހަނައަޅާފައިވާ މީހެއް ކަމުގަ ދައްކަން، ދުނިޔޭގެ އެކި ހިސާބުތަކުން ރާވައިގެން ޣައިރު މުސްލިމުން ކުރާ މަސައްކަތުގަ މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން ޖެހި، އޭގެ ނަތީޖާއެއް ގޮތުން އެއިން ސަލާމަތްވާން ވެގެން އެންމެ ފަހުން އިސްލާމް ދީނުގަ ކަނޑައަޅުއްވާފައިވާ ކަންތައްތަކާ ދުރުހެލިވާ މީހުން މަދެއް ނޫން. އެއްކަލަ މިދެންނެވި ވަކި ވައްތަރެއްގެ ލޭބަލެއްގަ ނުޖެހެންވެގެން ގޮސް ހައްދު ފަހަނައަޅާ ދާ ހިސާބަށް އިސްލާމް ދީން ދޫކޮށްފަ ދާ މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ މަދެއް ނޫން. ހަމައެއާއެކީގަ އަޅުގަނޑުމެންގެ ޒުވާނުން ކުރީގަ މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެންގެ ކުޑަކުދިންނާ ޒުވާނުން މިއަދު މި އިންޓަރނެޓްގެ ވަސީލަތްތަކުގެ ތެރެއަށް ފީނާފަ ތިބި މިންވަރަކީ، އެ ކުދިންނަށް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އިންޓަރނެޓް ހައްދެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެން މިތިބީ ދީގެން. އެކުދިން ބޭނުން މިންވަރަކަށް އެ އިންޓަރނެޓް ބޭނުން ކުރަންވީ، ބޭނުން ތާކަށް ވަންނަންވީ. އެހެންވީމަ، ހައްދެއް ނެތި އެކުދިން ވަންނަނީ ކޮންތާކަށްކަން މައިންބަފައިންނަކަށް ނޭނގޭ، އެކުދިންގެ ތަރުބިއްޔަތުގަ ހަރަކާތްތެރިވާ އެހެން މީހުންނަކަށް ނޭނގޭ، އެ ކޮންޓްރޯލް ކުރެވޭނެ ގޮތެއް ނެތް ކަމުގަ އަޅުގަނޑުމެން ވިސްނައިގެން މިތިބީ. އެހެންނަމަވެސް، އޭގެ ނަތީޖާއަކަށް ވެގެންދަނީ، އެ ބޭނުން ބަޔަކު ބޭނުން ފިކުރެއް އަޅުގަނޑުމެންގެ ކުދިންގެ ސިކުނޑިތަކަށް ވައްދަމުން ގެންދަންވީ. އެކުދިން ތިބީ ގޭގަ، ގެއިން ނިކުމެގެނެއް ނުދޭ، ރާއްޖެއިން ބޭރަކަށް ދިޔައީކީ ނޫން. އެހެން ނަމަވެސް، އެކުދިންނަށް މިދެންނެވި ދިވެހި ރާއްޖެއިން އެކުދިންގެ ސިކުނޑިތަކަށް ނުވައްދާހާ ނުބައި ފިކުރުތައް، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރެއިން ނުވައްދާހާ ނުބައި ފިކުރުތައް އެކުދިން އެއްކަލަ މިދެންނެވި ކުޑަކުޑަ ޑިވައިސް ހިފައިގެން އެކުދިން ގޭގެ ތެރޭގަ، ކޮޓަރި ތެރޭގަ އެކަނިމާ އެކަނި އިނދެގެން އެކުދިންގެ ސިކުނޑިތަކަށް އެ އެޅެމުން އެދަނީ. އޭގެ ތެރެއިން އެންމެ ނުބައި އެއް ފިކުރަކީ، އިސްލާމް ދީނަކީ އަޅާޔާ އައްލާހާ ދެމެދުގަ ވާ އެއްޗެކޭ، އެހެން އެއްވެސް ކަމެއް އޭގެ ތެރޭގަ ނުވާ އެއްޗެކޭ އިސްލާމް ދީނަކީ. މި ފިކުރު އަޅުގަނޑުމެންގެ ކުދިންނަށް ވިސްނައިދެވޭނެ. އޭނަޔާ އޭނަ ހައްދަވާ ގެންގުޅުއްވާ އިލާހާ ދެމެދުގަ ވާ އެއްޗެކޭ، އެހެން އެއްވެސް މީހަކާ އެހެން އެއްވެސް ކަމަކާ ގުޅުން ހުރި ކަމެއް ނޫނޭ. މާނަޔަކީ، މިސާލަކަށް އޭނަ ނަމާދު ކޮށްލައިގެން ރަނގަޅު ގޮތުގަ އޭނަޔާ އައްލާހާ ދެމެދުގަ އެ އޮންނަ ގުޅުން ޤާއިމްކޮށްގެން ތިބީމަ ވާނެ. މި އިސްލާމް ދީނަކީ ފުރިހަމަ އަޅުގަނޑުމެން ދިރިއުޅެން ކަނޑައަޅުއްވާ ދެއްވާފައިވާ ނިޒާމެއް ކަން އެ ޤަބޫލު ނުކުރާ ފިކުރު މިއަދު އަޅުގަނޑުމެންގެ ކުދިންނަށް ފޯރުކޮށްދެވޭ. އެކުދިންނަށް އެ ވިސްނައިދިނުމަށްޓަކާ އެކުދިން ބަލާ ކާޓޫނެއްކަމުގަ ވިޔަސް، އެކުދިން ބަލާ އަޅުގަނޑުމެން ކުޑަ ކުދިންގެ ފިލްމުތަކޭ ކިޔާ ފިލްމުތަކެއް ކަމުގަ ވިޔަސް، އެއިން ކޮންމެ އެއްޗެއްގެ ތެރެއިން އެ ކުދިންނަށް އޭގެ ކޮންމެވެސް މިންވަރެއްގެ ޑޯސޭޖެއް ދެވެމުންދަނީ. އަޅުގަނޑުމެން މައިންބަފައިންގެ ހައިސިއްޔަތުން ވަރަށް މަތިމަތިން މިހެން ކުދިން ބަލާލާ އެއްޗެއް، އެހެން އެ ކުދިން ބަލާ އިރު ފެނިއްޖެއްޔާ، އަޅުގަނޑުމެން ބަލާލީމަ، އެޔަކު މާ ބޮޑު ނުބައެއް ހީނުވޭ ފެންނަހެނެއް. އެހެންނަމަވެސް ހަގީގަތަކީ އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ކުދިން އިސްލާމް ދީނާ ދުރުކުރުމަށްޓަކާ ކެނޑިނޭޅި ކުރެވޭ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. ހަމައެއާ އެކީގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ނުބައި ފިކުރެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވާ ފިކުރެއް، އިސްލާމް ދީނުގެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި ޢިލްމުވެރިން. އެ ޢިލްމުވެރިންނަކީ އެއްވެސް ޙާލަތެއްގަ، އެއްވެސް ވައްތަރެއްގެ، އެއްވެސް ބާވަތެއްގެ ކުށެއް ނުކުރެވޭނެ މަޢުޞޫމް ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ވިސްނިފަ އޮތުން ނުވަތަ އަޅުގަނޑުމެންގެ ސިކުނޑިތަކަށް އެގޮތަށް ޤަބޫލު ކުރެވިފަ އޮތުން. އޭގެ ހަގީގަތަކީ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ވިސްނެނީ، އިސްލާމް ދީނާގެން ވަޑައިގެންނެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަކީ މަޢުޞޫމް ބޭފުޅެއް. އެކަލޭގެފާނަކީ އެއްވެސް ކުށެއް ފާފައެއް ނެތް ބޭކަލެއް. އެހެންވީމަ، އެކަލޭގެފާނުގެ ބަސްފުޅު އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާ ބަޔަކު، އެއީ އަދި އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން ކަމުގަ ވިޔަސް، ބައެއް ފަހަރަށް އަޅުގަނޑުމެންގެ އިސްލާމް މުދައްރިސުން ކަމުގަ ވިޔަސް، އެބޭފުޅުންނަކީ އެއީ އެއްވެސް ކުށެއް ނެތް މަޢުޞޫމް ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ބަލަނީ. މިދަންނަވަނީ އެގޮތަށް އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު ޤަބޫލުކޮށްގެން އެމީހުން ސުވަރުގެވަންތަވެރިންގެ ގޮތުގަ ހަދައިގެން ތިބޭ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް، ދިމާވާ ގޮތަކީ އެއިން މީހެއްގެ ފަރާތުން، އެއިން ބޭފުޅެއްގެ ފަރާތުން އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ޤަބޫލު ނުކުރެވޭ ފަދަ ކަމެއް ފެންނަ އިރަށް އަޅުގަނޑުމެންނަށް މި ވިސްނެނީ، އެހިސާބުން އަސްލު ހަގީގަތުގަ އޭނަ ކިޔައިދޭ ހުރިހާ އެއްޗެއް ގޯސްވެގެން ދާ ގޮތުގަ ސިފަކޮށްދީގެން އޭގެ ޒަރީޢާއިން އެކުދިން އަޅުގަނޑުމެންގެ ޒުވާނުން، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު، އަޅުގަނޑުމެންގެ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން އިސްލާމް ދީނާ ދުރުކޮށް، މިދެންނެވި ދީނުން ބޭރުވެގެން ދާ ފިކުރު ނޫނީ ދީނާ ދުރުވެގެން ދާ ފިކުރުގެ ތެރެއަށް ވެސް އަދި އިސްލާމް ދީނުގެ ނަމުގަ ހައްދު ފަހަނައަޅާ ދިޔުމުގެ ތެރެއަށް ވެސް ގެންދެވެނީ މިދެންނެވި ގޮތަށް ޢިލްމުވެރިންނަށް ކޮންމެސް ގޮތަކުން ޢިލްމުވެރިންނަށް ގުޅުވައިގެން ޢިލްމުވެރިންގެ ހުންނަ ކުޑަކުޑަ ކުށެއް ދައްކައިގެން ޢިލްމުވެރިންނަށް ކުރެވޭ ކޮންމެސް އަޅުގަނޑުމެން މި ދައްކާ ކަހަލަ ކުޑަކުޑަ ކުށެއް އެއީ ވަރަށް ބޮޑު އެއްޗެއްގެ ގޮތުގަ ހަދާފަ ދައްކައިގެން. އެހެންވީމަ މީ އެއްކަން. ހަމައެއާއެކީގަ ފާފަތަކެއް ކުރެވުމުން އެ ފާފަތަކާ މެދުގަ މުޅިން އެއްކޮށް މީހާ މާޔޫސްވެ، ދެން ތިމަންނަޔަކަށް ނެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އުޅެވޭކަށް، ﷲ ޤަބޫލު ކުރައްވާނެ މީހެއް ނޫންކަން ތިމަންނަޔަކީ، ތިމަންނަގެ ތައުބާ ޤަބޫލު ނުކުރެވޭނެ. އެހެންވީމަ ދެން ކޮންމެހެން ސުވަރުގެ ދާކަށް މަސައްކަތް ކުރާނެ ކަމެއް ނެތޭ. ދެން ހެވޭ، މިހާރު މިހިރީ ނަރަކަވަންތަވެރިއެކޭ، އެހެންވީމަ ދާންވީއޭ. އެ ވިސްނުމުގަ އަޅުގަނޑުމެންނަށް ދެވޭ ޙާލަތްތައް ވެސް މަދެއް ނޫން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ މި ދިވެހި މުޖްތަމަޢުގަ މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެންގެ ކުދިންނަށް އިސްލާމް ދީނުގެ ޢިލްމު އެކަށީގެންވާ ވަރަށް ލިބިފަ ނެތުމުން، ސޯޝަލް މީޑިއާއާ މި ވަސީލަތްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ކުދިން އުޅޭއިރު، ދައްކާ ބައެއް ވާހަކަތަކުގެ ތެރޭގަ އެބަ އާދޭ، އިސްލާމް ދީނުގަ ކަނޑައެޅިގެން އެ ވާހަކައެއް ގަސްތުގަ ދައްކައިފިއްޔާ، މީހާ ދީނުން ބޭރު ވެދާ ފަދަ ކަންތައްތަކާ ކުރިމަތިލެވޭތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ސާފުކޮށް ފެންނަން އެބަހުރި އިސްލާމް ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ނުވަތަ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ނުވަތަ އިސްލާމް ދީނުގަ ﷲ ކަނޑައެޅިގެން ޝަރުޢު ކުރައްވާފަވާ ކަމަކާ މެދުގަ، ކީރިތި ޤުރުއާނުގަ ކަނޑައެޅިގެން ބަޔާން ކުރައްވާފަވާ ކަމަކާ މެދުގަ މީހަކު ހަޖޫ ޖަހައިފިއްޔާ، ޖޯކު ޖަހައިފިއްޔާ، އޭނަ އިސްލާމް ދީނުން ބޭރުވެގެން ދާވަރުގެ ކަމެއް އޭނައަށް އެ ކުރެވެނީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ މިދެންނެވި ޒުވާން ޖީލަށް އަޅުގަނޑުމެންނަށް އެކަންތައްތައް ރަނގަޅު ގޮތުގަ އުނގަންނައި ދެވިފަ ނެތީމަ، އެކުދިންނަށް މުހިއްމުވަނީ ސޯޝަލް މީޑިއާގެ ތެރޭގައި ޓުވިޓާގަ ކަމުގަވިޔަސް، ފޭސްބުކްގަ ކަމުގަވިޔަސް، އެހެން ސޯޝަލް މީޑިއާގެ ވަސީލަތެއް ކަމުގަވިޔަސް، އެ ވަސީލަތުގެ ތެރޭގަ އެކުދިން ކުރަމުންދާ ޒުވާބެއް ވިން ކުރުން އެއީ އެކުދިންގެ ހުރިހާވެސް ޓާގެޓަކީ. އެ ޒުވާބެއްގެ ތެރޭގަ އޭނަ ކޮންމެފަދަ އެއްޗެއް ކިޔައިގެން ވިޔަސް އޭނަ ބޭނުންވޭ އެ ޒުވާބުގަ އެންމެ ކުރިއަރައި ދާ މީހަކީ، އެންމެ މޮޅުވާ މީހަކީ އޭނަ ކަމުގަ ހަދަން. ނަތީޖާއަކަށް ވެގެންދަނީ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންގެ މިދެންނެވި ޒުވާނުން އަދި އެކުދިންގެ ހިތުގެ ތެރޭގަ ދީނާ ދުރު ފިކުރުތަކެއް ޤަބޫލު ކުރެވިގެން ނޫން ކަމުގަ ވާ އިރު ވެސް، އެކުދިންނަށް އިސްލާމް ދީނަށް ބައެއް ކަންތައްތަކުގަ ސުވަރުގޭގެ ބައެއް ނިޢުމަތްތަކާ މެދުގަ ޤުރުއާނުގަ ކަނޑައަޅުއްވާ ދެއްވާފަވާ ބައެއް ކަންތައްތަކާ މެދުގަ ޖޯކު ޖެހޭ ޙާލަތްތައް އެބަ އާދޭ. މީގަ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއެއް. އެފަދަ ޙާލަތެއްގަ އަޅުގަނޑުމެން އެ ކަމަކާ ކުރިމަތިލާ ގޮތް އެއީ އެއްކަލަ ކުއްޖާ ރަނގަޅުވުމާ ގޯސްވެގެން ދިޔުމާ މިކަމުގަ މިކަން ކަނޑައަޅާނީ އަޅުގަނޑުމެން އެޔަށް ރަނގަޅު މީހުން. އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަން ދަންނަ މީހުން، އިސްލާމް ދީނުގަ މިކަން އޮތްގޮތް އެނގޭ މީހުން އެޔާ ކުރިމަތިލާ ގޮތަކުން. މިސާލަކަށް ކުއްޖަކު ނުވަތަ މީހަކު އެކަހަލަ ވާހަކައެއް ދެއްކީމާ، އަޅުގަނޑުމެން އޭނަ ފަޟީޙަތް ކުރުމުގެ ބަދަލުގަ އޭނަޔާ ވަކިން އަޅުގަނޑުމެންނަށް ވާހަކަ ދެކެވިއްޖެ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންނަށް ފެންނާނެ އޭގެ ނަތީޖާ ހެޔޮގޮތުގަ އިރާދަކުރެއްވިއްޔާ. ބައެއްފަހަރަށް އަޅުގަނޑުމެންގެ މުދައްރިސުންނަށް، މިދަންނަވަނީކީ ހަމައެކަނި އިސްލާމް މުދައްރިސުންގެ ވާހަކައެއް ނޫން. މިދަންނަވަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ދިވެހި ނަސްލުގެ، އަޅުގަނޑުމެންގެ ކުދިންނަށް ކިޔަވަދިނުމަށްޓަކާ މި ތަޢުލީމީ މުއައްސަސާތަކުގެ ތެރޭގަ ތިއްބަވާ މުދައްރިސުންގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް ބައެއް ވާހަކަތައް ސްކޫލްތަކުގެ ވެރިންގެ ފަރާތުން، ސްކޫލްތަކުގެ ތެރެއިން އިވިފަވާ ބައެއް ވާހަކަތަކުގެ ތެރޭގަ ބޭފުޅަކު އަޅުގަނޑު ކައިރީގަ ވިދާޅުވި، ސްކޫލެއްގެ އިސް ވެރިޔަކު ވިދާޅުވި، ތިމަންނަޔާ ކުރިމަތިވި ހާދިސާއެއް، ހަގީގީ ހާދިސާއެކޭ. ކުއްޖަކު އޭނަގެ މުދައްރިސް ކައިރީގަ މިބުނަނީ، ތިމަންނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާ ކަމަށް ތިމަންނަޔަށް ޤަބޫލެއް ނުކުރެވޭ. ސާނަވީ އުމުރުގެ ކުއްޖެއް، އޭނައަށް އެންމެ ކުޑައިރުއްސުރެ މި ކިޔައިދެނީ ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނުވާ ކަމަށާ، މި ހުރިހާ ކާއިނާތުގަ މިވާ ހުރިހާ އެއްޗެއް ހައްދަވާ މި ގެންގުޅުއްވާ ފަރާތަކީ ﷲ ކަން އޭނަ ކުޑައިރުއްސުރެ ކިޔަވަދެމުން މިދަނީ. އެހެންނަމަވެސް، އޭނަ ސާނަވީ މަރުޙަލާގަ ހުރެފަ އޭނަ ޓީޗަރާ މުޚާޠަބުކޮށް މިބުނަނީ ތިމަންނަ ޤަބޫލެއް ނުކުރަމޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާ ކަމަށް. މީ ހަގީގީ ވާހަކައެއް. އެބޭފުޅާ އަޅުގަނޑު ކައިރީގަ ވިދާޅުވީ، އެ ޓީޗަރަށް އެކަން ޤަބޫލު ކުރަން ފަސޭހައެއް ނޫން. އަޅުގަނޑުމެންގެ ތެރެއިން އިސްލާމް ދީން ދެކެ ލޯބިވާ، ޣީރަތްތެރިކަމެއް ހުރި އެއްވެސް މީހަކަށް ފަސޭހަ ބަހެއް ނޫން ކުއްޖަކު އައިސް އޭނަ އަޅުގަނޑުމެން ކައިރީގަ ތިމަންނަ ﷲ ވޮޑިގެން ވާ ކަމަށް ޤަބޫލު ނުކުރަމޭ ބުނުމަކީ. އެހެން ވަރަށް ޠަބީޢީކޮށް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް އޭނަޔާ ދިމާލަށް ކޮންމެސް ބަހެއް ބުނުން ނޫނީ ހިތްހަމަ ނުޖެހުމުގެ ބަހެއް އައުން. އެ ޙާލަތުގަ ކަންދިމާކުރި ގޮތުން އެ ޓީޗަރު އެ ކުއްޖާޔާ ދިމާލަށް ހަރުކަށިވި، ވާހަކަ ދެއްކުމުގަ ހަރުކަށިކަމާއެކީގަ މުޚާޠަބު ކުރި. އަދި ހަމަ އެއާއެކީގަ އެ ކުއްޖާގެ މައިންބަފައިންގެ ތަރުބިޔަތުގެ ސަބަބުން އެ ކުއްޖާއަށް ދިމާވި ކަމެއް ކަމުގަ ބުނެ މައިންބަފައިންނަށް ވެސް ބަދުބަސް ބުނެ ކަންތައްތައް ވަރަށް ގޯސްވެގެން ދިޔަ ކަމަށް، އަދި މައިންބަފައިންނާ މި ހުރިހާ އެންމެން އެއްކުރަން ޖެހުނު ކަމުގަ އެ ބޭފުޅާ އަޅުގަނޑު ކައިރީގަ ވިދާޅުވި. ވިސްނާލަމާ، އަޅުގަނޑުމެންނަށް އެ ޓީޗަރަށް ޚާއްޞަ ގޮތެއްގަ އެ ސްކޫލްގެ ވެރިޔާ އަޅުގަނޑު ކައިރީގަ ވިދާޅުވި، ތިމަންނަ އެ ޓީޗަރު ކައިރީ ދެންނެވީމޭ، އެ ކުއްޖާ އައިސް މިއަދު އެ ވާހަކަ ތިބޭފުޅާ ކައިރީގަ ތިމަންނަ އެގޮތަށް ޤަބޫލު ނުކުރަމޭ ބުނި ބުނުން، އެއީ ފަހަރެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކުއްޖާޔަށް މަގު ދެއްކެވުމުގަ ތިބާޔަށް ދެއްވި ފުރުޞަތަކަށް ވެދާނެ. އޭނަ ޤަބޫލު ނުކުރަމޭ ބުނުމުން އޭނަޔާ ގޯސް ގޮތުގަ ހަރުކަށިކޮށް މުޢާމަލާތު ކުރުމުގެ ބަދަލުގަ އޭނަޔަށް ވިސްނާ ދެވޭތޯ މަސައްކަތް ކުރެއްވި ނަމަ، އޭނަޔަށް ވިސްނުމުގެ ފުރުޞަތު ވަރަށް ބޮޑުވެގެންދާނެ. އޭނަ ގޯސް ނުކޮށް އޭނައަށް އެކަން ނުވިސްނުނީ ކީއްވެގެންކަން، އެކަން ހޯދާ ބެލުމަށް މަޑުމަޑުން އޭނަޔާ މުޢާމަލާތު ކުރެވުނު ނަމަ، އޭނަ ދީނުން ބޭރުވެގެން ދިއުމަށް ނުވަތަ އޭނަ އެވަރުގެ ބޮޑު ކަމެއް، ދީނުން ބޭރުވެގެން ދާ ފަދަ ކަމެއް، އޭނަ ﷲ ވޮޑިގެން ވާކަން ޤަބޫލު ނުކުރުމަކީ އޭނަ ދީނުން ބޭރުވެގެން ދާ ކަމެއް. އެހެންނަމަވެސް އޭނަޔަށް އެކަން ވިސްނާ ދެވިއްޖެއްޔާ، އޭނަ މި އިސްލާމް ދީނުގެ ދާއިރާގެ ތެރެއަށް ގެނެސް މުސްލިމެއްގެ ގޮތުގަ ހުރުމަށް ދެވޭ އެހީއަކަށް ވެގެން ދާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އިސްލާމް ދީނާ ދެކޮޅު ފިކުރުތަކަކީ މިއަދު ޤައުމުތަކުގަ ވަރަށް ބާރަށް ބަޔަކު މީހުން ފަތުރަމުންދާ ފިކުރުތަކެއް. މި ފިކުރުތައް ފެތުރުމަށްޓަކާ ދުނިޔޭގެ އެކިއެކި ބޮޑެތި ރީތި ނަންތައް ކިޔާ ޖަމިއްޔާ ޖަމާޢަތްތަކުން އިސްލާމީ މުޖްތަމަޢުތަކުގެ ތެރެއަށް އަތްބޭނުމަށްޓަކާ، އިސްލާމީ މުޖްތަމަޢުތަކުގެ ތެރެއިން އެކިއެކި ނަންނަން ކިޔާގެން އެކިއެކި ގޮތްގޮތަށް އެމީހުންގެ އެ ފިކުރު ފަތުރާ ތަންތަނަށް އަޅުގަނޑުމެންގެ ދަރިން ގެންގޮސް، އެ ދަރިންނަށް، އެ ދަރިންގެ ސިކުނޑިތަކަށް އަޅުގަނޑުމެންގެ މި ދީނުގެ އުނިކަންތައްތަކެއްގެ ގޮތުގަ ހަގީގަތާ ޚިލާފު ވާހަކަތައް ވިސްނާދެވޭ. ވާރުތަ މުދާ ބެހުމުގަ އަންހެނުންނާ ފިރިހެނުން ހަމަހަމައެއް ނޫނޭ. އާދައިގެ މީހަކަށް ވިސްނާ ފިކުރުކުރުމުގަ އަޅުގަނޑުމެން އެކުދިންނަށް ކުރީބައިގަ އެކަންތައްތައް ކިޔާދެވިފަ ނުވާކަމުގަ ވާނަމަ، މިކަހަލަ ޝުބުހަތަކެއް އުފައްދާކަން، މިސްކޮންސެޕްޝަންސްތަކެއް އުފައްދާކަން، އެއީ ދޮގެއްކަން، އޭގެ އަސްލު ޖަވާބަކީ މިއީކަން އަޅުގަނޑުމެންނަށް އެކުދިންނަށް ކިޔަވަދެވިފަ ނުވާކަމުގަ ވާނަމަ، ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެންގެ ކުދިންނަށް އެ ޤަބޫލު ކުރެވޭ އާއެކޭ، އަންހެނުންނާ ފިރިހެނުން ހަމަހަމައެއް ނުވީ ނޫން ހެއްޔޭ؟ ވަރިކުރުމުގެ ޙައްޤު އަންހެނުންނަކަށް ނުލިބޭ. މިގޮތަށް ގޮސް ވަރަށް ބައިވަރު ކަންތައްތައް އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ އޭގެ އަސްލު ޖަވާބު ހުރި ކަންތައްތައް އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން އެވާހަކަތައް ބަޔާން ކޮށްދެއްވާފަވާ ކަންތައްތައް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޅަ ސިކުނޑިތަކަށް މިދެންނެވި ކަހަލަ ޝުބުހަތައް ވައްދައިގެން އިސްލާމް ދީނާ މަޑުމަޑުން ދުރުކުރަމުން ގޮސް އަޅުގަނޑުމެން ވަރަށް ލޯބިން، އަޅުގަނޑުމެން ވަރަށް ލޯބިން އަތުކުރީގަ ހިފައިގެން ގެންގޮސް މިސްކިތަށް ގެންގޮސް ގެނެސް ހެދި ކުދިން، މިއަދު އަޅުގަނޑުމެންގެ މިސްކިތްތަކުން މި ފެންނަ ކުދިން، އެކުދިން ވަކި ހިސާބަކަށް ދިޔުމަށްފަހުގަ އެކުދިން މިސްކިތުން ގެއްލޭ. އެކުދިން އިސްލާމް ދީނާ ދުރުވެގެންދޭ. އެކުދިން ދީނުގެ ކަންތައްތަކަށް ފަރުވާކުޑަކުރާ ކުދިންތަކެއްކަމުގަ ވެގެންދޭ. ކީއްވެގެންތޯ އެކަންތައްތައް ވެގެން ދިޔައީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލަންޖެހޭ. ޚާއްޞަކޮށް އަޅުގަނޑު ދަންނަވާނީ ސޯޝަލް މީޑިއާގެ ތެރެއިން އަޅުގަނޑުމެންގެ ކުދިން ހައްދެއް ނެތް ގޮތުގަ އިންޓަނެޓްގެ ތެރެއަށް ދޫކުރެވުން. މީ، މި ހުރިހާ ފިކުރުތަކެއްގެ މީހުން އަޅުގަނޑުމެންގެ ކުދިން ދަމާގަންނަން، ޖަހާގަންނަން، އެކުދިން ޝިކާރަ ކުރަން މިއަދު ގެންގުޅޭ އެންމެ މުހިއްމު ވަސީލަތަކީ ސޯޝަލް މީޑިއާ. އަޅުގަނޑަކީ ތަރުބިއްޔަތުގެ ކަންތައްތަކުގެ ތެރޭގަ ސްކޫލް ދާއިރާގަ މަސައްކަތްކުރާތާ ގިނަ ދުވަސްވީ މީހަކަށް ވީމަ އަޅުގަނޑަށް އެނގޭ. މިއަދު އަޅުގަނޑުމެންގެ ކުދިން ސޯޝަލް މީޑިއާގެ ތެރޭގަ އެކުދިން ޝިކާރަ ކުރުމަށް އުޅޭ މީހުން އެއީ ހަމައެކަނި ދީނުން ދުރުކުރުމުގެ ނަމުގައެއް ނޫން. އެއީ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރުން ކަމުގަވިޔަސް، އެއީ ހަށި ވިއްކުން ކަމުގަވިޔަސް، އެއީ ބަރަހަނާ މަންޒަރުތަކުގެ ތެރެއަށް ކުދިން ގެންދިޔުން ކަމުގަވިޔަސް، މިއިން ކޮންމެ ކަމެއް އެކުދިންގެ ހިތުގެ ތެރޭގަ އިސްލާމީ ޢަޤީދާ ރަނގަޅު ގޮތުގަ އޮވެއްޖެއްޔާ، އެމީހުން ބޭނުންވާ ގޮތަކަށް ނުކުރެވޭނެ. އެހެންވީމަ އެންމެ ފުރަތަމަ އެމީހުން އެކުދިންގެ ހިތުގެ ތެރެއިން ނަގާލާ އެއްޗަކީ ނުވަތަ ނައްތާލަން ބޭނުންވާ އެއްޗަކީ އިސްލާމީ ރިވެތި ޢަޤީދާ. ﷲ ވޮޑިގެންވާކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާކަން، އައްސަވާ ވޮޑިގެންވާކަން، ދެކެ ވޮޑިގެންވާކަން، ދެނެ ވޮޑިގެންވާކަން، އަޅުގަނޑުމެންގެ މި ޅަ ދަރިންނަށް، ޅަ ޖީލަށް އަޅުގަނޑުމެންނަށް ކިޔާދެވިފަ، އެކުދިންގެ ސިކުނޑިތަކަށް ރަނގަޅު ގޮތުގަ އެ ވައްދާދެވިފަ އޮންނަ ނަމަ، އަޅުގަނޑުމެންގެ ކުދިންނަށް މިގޮތަށް ފެންނަ މަންޒަރެއްގެ ތެރެއަށް، މިގޮތަށް އައިސް މީހަކު އެއްލާލާ ކުޑަކުޑަ އެންކޮޅެއްގަ ޖެހިގެން އެކުދިން ދާކަށް ނުޖެހޭނެ. ނުވަތަ އެކުދިން ދިޔުމަކީ ދުރުކަމަކަށް ވެގެން ދާނެ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ހޭލާ ތިބެގެން އެކަން ކުރަންޖެހޭ ކަމެއް، އަޅުގަނޑުމެންނަށް ކުރެވުނުހާ ގޮތަކަށް މަސައްކަތްކޮށްގެން. ސޯޝަލް މީޑިއާގެ ވާހަކަ ދެކެވުނީމަ، އަޅުގަނޑު ދަންނަވަން ތިބޭފުޅުންނަށް، ޚާއްޞަކޮށް ބެލެނިވެރިންނަށް، މިއަދު ސޯޝަލް މީޑިއާ، އިންޓަނެޓް ކުދިންނަށް ނުދީ އަޅުގަނޑުމެންނަކަށް އެކުދިން ތަރުބިޔަތެއް ނުކުރެވޭނެ. އިއްޔެ އަޅުގަނޑުމެންގެ، އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ވާހަކައެއް، އިއްޔެ އަޅުގަނޑުމެންގެ މައިންބަފައިން އަޅުގަނޑުމެންގެ ގެތަކަށް ޑިޝް އެންޓަނާ ނޫނީ މި ކޭބަލް ޓީވީ ނުލާ އަޅުގަނޑުމެން ކުޑައިރު ގެންގުޅުނީ އަޅުގަނޑުމެން ގޯސްވެދާނެތީ. އެކަމް އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ ގެއިން ނިކުމެގެން ގޮސް ޖެހިގެން ހުރި ގެ ނުވަތަ މިސްކިތަށް ދަމުން ގެ އެ އަވަށުގެ ކޮންމެސް ގެއެއްގެ ބޭރުގަ ފާރު ކައިރީގަ ހުރެގެން އެގޭގެ ތެރޭގެ ޓީވީ ފެންނަ ހިސާބުގަ ގަޑި ދެގަޑިއިރު ވަންދެން ޓީވީ ބަލަން ތިބި އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ؟ ހަމަ އެގޮތަށް މިއަދު އަޅުގަނޑުމެން އިންޓަނެޓް އަޅުގަނޑުމެންގެ ގޭގަ ކުދިންނަށް ނުދީފިއްޔާ، ކޮންމެސް ތާކުން އެކުދިން އިންޓަނެޓް ހޯދާގެން އެ އިންޓަނެޓް ބޭނުން ކުރާނެ. އެ ބޭނުން ކުރާއިރު އަޅުގަނޑުމެން ގޭގެ ތެރޭގަ އަޅުގަނޑުމެން ބޭނުންވާ ހައްދުތަކެއް ނޫނީ ބޯޑަރުތަކެއް ކަނޑައަޅާގެން އެ ބޭނުން ކުރަން ދީގެން އެ ރައްކާތެރި ކުރެވޭ މިންވަރާ ގާތަކަށް ވެސް ރައްކާތެރިއެއް ނުކުރެވޭނެ. އަޅުން މިދަންނަވަނީ ޕޭރެންޓަލް ކޮންޓްރޯލް ނުވަތަ ކުދިން ކުރާ ކަމެއް ބެލެނިވެރިންނަށް އެނގޭ ގޮތަށް އެކަންތައްތައް ކުރުވުމުގެ ވާހަކަ. މިއަދު މިތަނަށް ހާޒިރުވެ ތިބި އަޅުންގެ ލޮބުވެތި ދަރިވަރުންނަށް އަޅުން ދަންނަވާން ވާހަކައެއް. ޕޭރެންޓަލް ކޮންޓްރޯލްގެ ވާހަކަ ދައްކާއިރަށް ކުދިންގެ ފަރާތުން އަންނަ ޖަވާބަކީ ތިމަންމެންގެ މިނިވަންކަމަށް އަރައިގަންނަނީ. ތިމަންމެން ކުރާ ކަންތައްތައް ބަލާ ތިމަންމެންގެ މިނިވަންކަމަށް އަރައިގަންނަން ބެލެނިވެރިންނަށް ދައުވަތު ދެނީ. ނޫން. އަޅުގަނޑުމެން މިދައްކަނީ ފާރެއް ރާނާ ވާހަކަ. މިއަދު އަޅުގަނޑުމެންގެ ގޭގަ ހުރި ފާރާ މެދުގަ ތިބޭފުޅުން ތިކުދިން ވިސްނާލަ. ގޭގެ ވަށާގެން އަޅުގަނޑުމެން ފާރު ރާނާގެން މިތިބެނީކީ އެއްވެސް ހާލެއްގަ އަޅުން ގަބޫލެއް ނުކުރަން ތީގެ ތެރެއިން އެއްވެސް ކުއްޖެއްގެ ގޭގެ ވަށާ ފާރު ރާނާފަ ހުންނަނީކީ ތިކުދިން ނިކުމެގެން ފިލާގެން ހިނގާދާނެތީ ކަމަކަށް. ތިކުދިންގެ ގޭގަ، އަޅުގަނޑުމެންގެ ގޭގަ ވަށާ ފާރު ރޭނިފަ މިއިންނަނީ، އަޅުގަނޑުމެންގެ ގޭގެ ތެރެއަށް ބޭރުން ކޮންމެސް މީހަކު، ކޮންމެސް ނުބައި މީހަކު ގޭގެ ތެރޭގަ ހުންނަ އެއްޗަކަށް ނުވަތަ ގޭގެ ތެރޭގަ ތިބޭ މީހުންނަށް ކޮންމެސް ކަހަލަ ގޯސް ކަމެއް ކޮށްގެން ގެއްލުމެއް ދީފާނެތީވެ، އަޅުގަނޑުމެންގެ ރައްކަލަކަށްޓަކާ ވަށާ ފާރު ރޭނެނީ. އެހެންވީމަ ހަމަ އެ ވަށާ ފާރު ގޭގެ ވަށާގެން ފިޒިކަލީ އަޅުގަނޑުމެންނަށް ފެންނަން އެހެރަ ފާރު ރާނާ ގޮތަށް އަޅުގަނޑުމެން ބޭނުން މިކުރާ އިންޓަނެޓްގެ ވަސީލަތުގެ ތެރެއިން ނޭނގޭ އެތައް ބައިވަރު ކަންތައްތަކެއް އަންނާތީވެ، އެއިން އަޅުގަނޑުމެން ރައްކާތެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ މައިންބަފައިން އެ ފާރު ރާނާ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ދަރިން މި ފިކުރުތަކުން ސަލާމަތް ކުރުމަށްޓަކާ އެކުދިންނަށް ރައްކާތެރި އިންޓަރނެޓް ދިނުމަކީ އަޅުގަނޑުމެން މިއަދު ކުރަން ކޮންމެހެން ބޭނުންތެރި ކަމެއް. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ މި ބަރަކާތްތެރި މަސައްކަތުގެ ތެރޭގަ، އިސްލާމް ދީނުގެ ތެރޭގަ ދެން ކުރިމަތިވާ އެންމެ ބޮޑު އެއް ނުރައްކަލަކީ، މިދެންނެވި އިސްލާމް ދީނާ ދުރު މީހުން އެންމެ ބޮޑަށް ދައްކާނެ ވާހަކަޔަކީ އިސްލާމް ދީނުގެ ނަމުގަ ހައްދު ފަހަނައަޅާ ދިޔުމުގެ ވާހަކަ. އަޅުން ސިފަކުރާ ގޮތުގަ މީ އެއް ފައިސާ ފޮއްޗެއްގެ ދެފުށް. އެއް ފައިސާ ފޮއްޗެއް، މީގެ ހަމަ ދެފުށް ހަމައެކަނި. ތަފާތަކީ އެއީ. މީން ކޮންމެ އެއްޗަކީ އަނެކެއްޗަށް ވާގިދޭ އެއްޗެއް. އިސްލާމް ދީނާ ދުރު ފިކުރުގެ މީހުން، އެބައިމީހުން އިސްލާމް ދީނުގެ ނަމުގަ ހައްދު ފަހަނައަޅާފަ ދާ ބަޔަކު، އެބައިމީހުން ކުރާ އިސްލާމް ދީނުގަ އަންގަވާފަވާ ގޮތާ ޚިލާފަށް ކުރާ ހަރުކަށި ޢަމަލެއްގެ ސަބަބުން އޭގެ ބޭނުންކޮށްގެން އިސްލާމް ދީނުގެ އަގު ވައްޓަން މަސައްކަތް ކުރާނީ މި އިސްލާމް ދީނާ ދެކޮޅު ފިކުރުތަކުގެ މީހުން. ޢަލްމާނީ ފިކުރު، ސެކިއުލަރ ފިކުރު، އިލްޙާދީ ނުވަތަ އެތީސްޓް ފިކުރު، މީން ކޮންމެ ފިކުރެއްކަމުގަވެސް އިސްލާމް ދީނާ ދެކޮޅު ހުރިހާ ފިކުރެއްގެ މީހުން، އެމީހުން ބަލާނެ އިސްލާމް ދީނުގެ ނަމުގަ ހައްދު ފަހަނައަޅާ ދާ މީހުން ކަމެއް ކުރޭތޯ އެކަމުގެ އުއްމީދުގަ ތިބޭނެ. އޭގެ ބޭނުން ކޮށްގެން އިސްލާމް ދީނުގެ ނަން ހަޑިކުރަން މަސައްކަތް ކުރާނެ މިބައި މީހުން. ހަމައެއާއެކީގަ މިބައި މީހުން، މި އިސްލާމް ދީނުގެ ނަމުގަ ހައްދު ފަހަނައަޅާ ދާ މީހުން، އެބައި މީހުން ތިބޭނެ އެއްކަލަ މިދެންނެވި ދީނާ ޚިލާފު މި ކަންތައްތައް ކުރާ މީހުން، ދީނާ ދުރު މީހުން، އެމީހުން ކުރާ ކޮންމެ ކަމެއް އޭގެ ބޭނުންކޮށްގެން އެއްކަލަ މިބައި މީހުންގެ ކަންތައްތައް ފެތުރުމަށް، މިބައި މީހުން އަމިއްލައަށް ޕްރޮމޯޓް ވެގެން މީސްތަކުންގެ ތެރެއިން އެބައި މީހުންގެ ފިކުރު ފެތުރުމުގަ. އެހެންވީމަ މި ދެބައި މީހުންނަކީ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަވާ ގޮތަކަށް ކުރިޔަށް ގެންދާ ދެ ފިކުރު ކަމުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އިސްލާމް ދީނުގެ ނަމުގަ ހައްދު ފަހަނައަޅާ ދިޔުން، އިސްލާމް ދީނުގެ ނަމުގަ ހަރުކަށިވެ، އިސްލާމް ދީނުގަ ކަނޑައަޅުއްވާ ދެއްވާފަވާ އިންތަކާ މިންތައް ފަހަނައަޅާ ދިޔުމަކީ ނުރައްކާތެރި ކަމެއް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ހަނގުރާމަޔަކަށް ފަހުގަ އެކަލޭގެފާނު އެ ލިބިވަޑައިގެންނެވި ޣަނީމާ މުދާތައް ބައްސަވަނީ. އެ ބައްސަވާ ނިންމެވި ތަނުން އެކަލޭގެފާނުގެ އަރިހަށް އަންނަނީ ޛުލް ޚުވައިޞިރާ ނަމަކަށް ކިޔުނު މީހަކު. އޭނާ އައިސް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ މުޚާޠަބުކޮށް މި ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، ކަލޭގެފާނު ޢަދުލުވެރިވެވަޑައިގަންނަވާށޭ. ބައެއް ރިވާޔަތްތަކުގަ ކަލޭގެފާނު ރަނގަޅު ގޮތުގަ ޢަދުލުވެރިކަމާއެކީގަ ބައްސަވާށޭ، މިހާރު ތި ބެއްސެވި ބެއްސެވުމަކީ ﷲ އާ ރަސޫލާގެ، ﷲގެ ރުހިވޮޑިގަތުން އެދިގެން ބެއްސެވި ބެއްސެވުމެއް ނޫނޭ. އެވަގުތު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ކަލޭން ހަލާކު ހުއްޓޭ، ތިމަން ކަލޭގެފާނު ޢަދުލުވެރިވެވަޑައި ނުގެންފިޔާ ދެން ކާކު ހެއްޔޭ މި ބިންމަތީގަ ޢަދުލުވެރިވާން؟ އެވަގުތު ޢުމަރުގެފާނު ތެދުވެވަޑައިގެން ވިދާޅުވަނީ، ﷲގެ ރަސޫލާއޭ ހުއްދަ ދެއްވާށޭ، މި މުނާފިޤު ކަލޭގެ ބޯ އޭނަގެ ކަނދުރާއާ ވަކިކޮށްލަން. އޭނަގެ އެ ބަސް އެއީ އަސްލު ހަގީގަތުގަ ވަރަށް ނުބައި ބަހެއް. އެހެންނަމަވެސް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަން ކުރެއްވުމުގެ އިޒުނައެއް ނުދެއްވާ. އެއަށްފަހުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނަ ދިއުމަށްފަހުގަ ޙަދީޘް ކުރައްވާ އެންގެވި ބަސްފުޅު، މި އެމީހާގެ ފަރާތުން ނުވަތަ އޭނަ ފަހުގަ އޭނަ އެ އުޅުނު ގޮތަށް އުޅެ، އޭރު ބަލާލިއިރު އޭނައަކީ ބޭރުފުށުން ހަމަ އިސްލާމް ދީނުގެ ޙުކުމްތައް އޭނަގެ ކިބާގަ ފާޅުވާން ހުރި މީހެއް އޭނައަކީ. އެހެންނަމަވެސް އޭނަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ މުޚާޠަބުކޮށް އެގޮތަށް ވާހަކަ ދެއްކި އެމީހާގެ ފުށުން ނުވަތަ އޭނަގެ ފަހަތުން އަންނާނެ ބަޔަކު މީހުން، އެބައިމީހުންގެ ކަންތައްތައް ހުންނާނެ ގޮތަކީ، އެބައިމީހުންގެ ނަމާދު ފެނުނީމަ، ޞަޙާބީންނަށް ޙަދީޘް ކުރައްވަނީ ތިޔަބައިމީހުންނަށް، ތިޔަބައިމީހުންގެ މާނައަކީ ޞަޙާބީންނަށް އެބޭކަލުންގެ ނަމާދު އެއީ އެއްޗެއް ނޫނޭ ހީވާހާ ފުރިހަމަޔަށް ނަމާދު ކުރާނެ ބައެކޭ އެބައިމީހުންނަކީ. އެމީހުން ރޯދަ ހިފާގޮތް ފެނުނީމަ ޞަޙާބީންނަށް ޙަދީޘް ކުރައްވަން ތިބޭކަލުންނަށް ހީފުޅުވެވަޑައިގަންނަވާނެ، އެމީހުންގެ ރޯދަޔާ އަޅާ ބަލާއިރު ތިބޭފުޅުންގެ ރޯދައަކީ ވެސް އެއްވެސް އެއްޗެއް ނޫނޭ. އެހާ އެމީހުންގެ އަޅުވެރިކަން ބޮޑުވާނެ ބައެއްގެ ވާހަކަ ބަޔާން ކުރެއްވި. އެހެންނަމަވެސް އެމީހުންގެ ބޭރުފުށުން އެމީހުންގެ ފެންނަން ހުރި އަޅުކަމަކީ އެއީ އެއްޗެއް ނޫންކަން އެކަލޭގެފާނު ބަޔާން ކުރެއްވި. ހަމައެއާއެކީގަ އެމީހުން ޤުރުއާން ކިޔަވާ އުޅޭނެ، ގިނަ ގިނައިން ޤުރުއާން ކިޔަވާނެ. އެހެންނަމަވެސް އެ ޤުރުއާން އެމީހުންގެ އަރުތެރެއިން އެތެރެއަކަށް ނުދާނެ. މާނައަކީ އޭގެ އަސަރެއް އެމީހުންނަކަށް ނުކުރާނެ. އެމީހުންގެ ކަންތައްތައް ހުންނާނެ ގޮތަކީ އެމީހުން އިސްލާމް ދީނުން ބޭރުވެގެން ދާނެޔޭ، 12 ޖަހާ ދުނި ދަނޑިޔަކުން ދޫކޮށްލާފަ ދުންޏެއް ގޮސް، އެ ތީރު ގޮސް، ޖަނަވާރެއް ނުވަތަ އެ ޝިކާރައެއްގެ ތެރެއަށް ވަދެ އޭތި ފޫއަޅުވާލާފަ ދާހާ ބާރު މިނުގަ. އެހާ ބާރުމިނުގަ އެމީހުން އިސްލާމް ދީނާ ދުރުވެގެން ދާނެ. އިސްލާމް ދީނުގަ މަނާ ކުރައްވާފަވާ ކަމެއް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މަޝްހޫރު ޙަދީޘެއް. އެކަލޭގެފާނުގެ ޒަމާނުގަ ތިން މީހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙާލުކޮޅާ މެދުގަ، އެކަލޭގެފާނު އަޅުކަން ކުރައްވާ ގޮތާ މެދުގަ ސުވާލު ކުރެއްވުމަށް އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގަންނަވަނީ. އެކަލޭގެފާނު ގެކޮޅުގަ ނެތީސް ގަނޑުވަރަށް ވަޑައިގަންނަވަނީ. ދެން އަނބިއަނބިކަނބަލުންނާ ސުވާލު ކުރައްވާ އެކަލޭގެފާނުގެ އަޅުވެތިކަން ހުރި މިންވަރު އެނގުނުން އެބައިމީހުން އޭގެ ތެރެއިން އެކަކު ދަންނަވަނީ، ތިމަންނަ މީގެ ފަހުން ދުވަހަކުވެސް ރޯދަ ދުލެއް ނުކުރާނަމޭ، ތިމަންނަ ހުންނާނެ އަބަދު ރޯދަޔަށޭ. އަނެކަކު ދަންނަވަނީ ތިމަންނަ އެއްރެއަކުވެސް ދެން މީގެ ފަހުން ނުނިދާނަމޭ، ތިމަންނަ ހުންނާނެ ރޭ އަޅުކަން ކުރުމުގައި. އަނެކަކު ދަންނަވަނީ ތިމަންނަ މީގެ ފަހުން ކައިވެންޏެއް ނުކުރާނަމޭ، ތިމަންނަ ހުންނާނެ އެގޮތުގައި. މި ޚަބަރު ލިބިވަޑައިގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މީސްތަކުން އެއްކުރައްވާ މިންބަރުކޮޅު މައްޗަށް އަރާވަޑައިގެން ޙަދީޘް ކުރައްވަނީ، މިގޮތަށް ބަޔަކު މީހުން ބުނި އަޑު ތިމަން ކަލޭގެފާނަށް އިވިއްޖެ. އިވިވަޑައިގެންފިޔޭ. ދެން އެއަށްފަހުގަ ޙަދީޘް ކުރައްވަނީ، އެކަލޭގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ތަޤްވާވެރި، ﷲ އާ މެދުގަ އެންމެ ބިރުވެތިވާ ބޭކަލެކޭ އެކަލޭގެފާނު. އެކަލޭގެފާނު އަންގަވަނީ ތިމަން ކަލޭގެފާނު ރޯދަ ހިއްޕަވަމޭ، އަދި ރޯދަ ދޫކުރައްވައިގެން ވެސް ހުންނަވަމޭ. ތިމަން ކަލޭގެފާނު ނަމާދުވެސް ކުރައްވަމޭ، އަދި ރޭގަނޑުގެ ރޭ އަޅުކަމުގެ ވާހަކަ، ނަމާދުވެސް ކުރައްވަމޭ، އަދި އަވަހާރަފުޅުވެސް ލައްޕަވަމޭ. ތިމަން ކަލޭގެފާނު މި އަންހެނުންނާ ކައިވެނިވެސް ކުރައްވަމޭ. އެހެންވީމަ، ތިމަން ކަލޭގެފާނުގެ ސުންނަތް ދޫކޮށްލައިފި މީހަކީ މި ދީނުގެ ތެރޭގަ ވާ ބައެއް ނޫން. އިސްލާމް ދީނުގެ ކަންތައްތަކުގަ ވަރަށް ޢަދުލުވެރި މިންގަނޑެއް އަޅުގަނޑުމެންނަށް ކަނޑައަޅުއްވާ ދެއްވާފަވަނީ. ހުރިހާ ކަމެއްގަ، ހުރިހާ ކަމެއްގަ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް ކަނޑައަޅުއްވާ ދެއްވާފަވަނީ ޢަދުލުވެރި މިންގަނޑެއް. ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް މި ޢަދުލުވެރި މިންގަނޑުގެ ވާހަކަ ކިޔާދޭއިރު، މެދުމިނުގެ ވާހަކަ އައިމަ، އަޅުގަނޑުމެންނަށް މި އިޙްސާސް ވަނީ، އެއީ އިސްލާމް ދީނުގެ ކަންތައްތައް ނުކޮށް ތިބުން އެއީ އެ މެދުމިނަކީ. ނޫން. އަސްލު ހަގީގީ މެދުމިނަކީ، ޢަދުލުވެރި މެދުމިނަކީ، އިސްލާމް ދީނުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވާފަވާ ގޮތަށް އިސްލާމް ދީނުގެ ކަންތައްތައް ކުރުން އެއީ މެދުމިން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވާފަވާ ގޮތަށް ނަމާދު ބަރާބަރަށް އަދާކުރުން އެއީ މެދުމިން. ނަމާދުތައް ދޫކޮށްލުން އެ ނުވާނެ މެދުމިނަކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރުކުރައްވާފަވާ ކަމެއް ދޫކޮށްލުން ނުވާނެ މެދުމިނަކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނާކުރައްވާފަވާ ކަމަކުން މީހަކު ދުރުހެލިވެގަތުން، އެއީ ރިބާ ކެއުން މިސާލަކަށް. ރިބާ ކެއުމުން ދުރުހެލިވެގަތުމަށް އޭނަ ރިބާ ހިމެނޭ ލޯނެއް ނުނަގަން އޭނަ އުޅުން، އެއީ އޭނަ ހަރުކަށިވުމެއް ނޫން. އެއީ އޭނަ އިސްލާމް ދީނުގެ ޢަދުލުވެރި މެދުމިނުގަ ހިފެހެއްޓުން. އެހެންވީމަ، މިކަންތައްތައް އަޅުގަނޑުމެން ފަރަޤު ކުރަންޖެހޭ. އިސްލާމް ދީނުގެ ނަމުގަ ޙައްދު ފަހަނަޅާ ދިޔުން ނުވަތަ ހަރުކަށިވެގެން ދިޔުމުގަ ވެސް މައިގަނޑު ސަބަބަކީ މިދެންނެވި ގޮތަށް ދީނުގެ ކަންތައްތައް ރަނގަޅު ގޮތުގަ އަޅުގަނޑުމެންގެ ކުދިންނަށް ނޭނގުން. ނަތީޖާއަކަށް ވެގެންދަނީ ސޯޝަލް މީޑިއާގެ ތެރެއިން އަޅުގަނޑުމެންގެ ކުދިންނަށް ދައްކާލާ މަންޒަރުތަކެއް، ވަރަށް ޢާޠިފީ، އިމޯޝަނަލް މަންޒަރުތަކެއް ދައްކާލާ. މިއަދު މިސާލަކަށް އަޅުގަނޑުމެން ބަލައިފިއްޔާ، އަޅުގަނޑުމެންގެ ފަލަސްޠީނުގެ މުސްލިމް އަޚުންނަށް އެ ކުރަމުންދާ އަނިޔާ، އެ އަނިޔާތަކުގެ މަންޒަރު ދެއްކުމަށްފަހުގަ، މިކަމާ މެދުގަ އަޅުގަނޑުމެންގެ މުސްލިމް އުއްމަތުގެ ވެރިން މަސައްކަތް ނުކުރާ ކަމަށް، އެކަންތައްތައް އެކަށީގެންވާ ވަރަށް މަސައްކަތް ނުކުރޭ. އެހެން ވީމަ، އިސްލާމް ދީނަށް އެބައިމީހުން އެތިބީ ޚިޔާނާތްތެރިވެފައޭ. މިފަދަ ޢިބާރާތްތަކެއް އައުމުން އަޅުގަނޑުމެންގެ ކުދިންނަށް، އަޅުގަނޑުމެންގެ ތެރެއިން ޢާއްމު މީހުންނަށް ވަރަށް ފަސޭހައިން އެ ޖަޒުބާތުގަ ޖެހެވޭ. ނަތީޖާއަކަށް ވެގެންދަނީ އޭގެ ތެރެއިން ލާފަ، އަސްލު ހަގީގަތަކީ އެމީހުންގެ ވިސްނުމަކީ އެއެއް ނޫން. އެމީހުންގެ ވިސްނުމަކީ ބޭނުމަކީ އޭގެ ތެރެއިން ލާފަ އެބައިމީހުން ބޭނުންވާ ފިކުރު އަޅުގަނޑުމެންގެ ތެރެއަށް ވައްދާލުން. އޭގެ ތެރެއިން ލާފަ އަޅުގަނޑުމެންގެ ޢިލްމުވެރިންނާ، އަޅުގަނޑުމެންގެ ވެރިންނާ، އަޅުގަނޑުމެންނާ ގުޅުން ކަނޑުވާލުން. ނަތީޖާއަކަށް ވެގެންދާނީ، ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގަ ހަމަ މި ދެ ފިކުރަކީ އޮތް ކަންތައްތަކެއް. އަޅުގަނޑުމެންނަށް ފާޅުވެގެން އެނގެން ހުރި ހެކިތަކަށް ބަލާއިރު، އެންމެ ފުރަތަމަ ކަމަކަށް މި ފިކުރުތަކުގެ ތެރެއަށް ކުދިން ގެންދާއިރު، އެންމެ ފުރަތަމަ ކަމަކަށް ކުރާ ކަމަކީ ޢިލްމުވެރިން ގޯސްކޮށްލުން. ރާއްޖޭގެ ތިއްބެވި ޢިލްމުވެރިން އެއްބަޔަކު އެއީ ސަރުކާރުގެ ވަޒީފާ އަދާކުރާ ބަޔަކަށް ވާތީވެ، އަނެއްބަޔަކީ ސަރުކާރު ހިންގުމުގެ ތެރޭގަ އުޅޭ ބަޔަކަށް ވާތީވެ، އަނެއްބަޔަކީ ކޮންމެސް އެއިން ކަމެއް ނެތިއްޔާ ކޮންމެސް އެކެއްޗަކާ ގުޅުވައިގެން ގޮސް އެހިސާބުން އެއިން ހުރިހާ އެންމެން ތިބޭނެ މިހާރު މިދެންނެވި ފިކުރުގަ އުޅޭ ބައެއްވެއްޖިއްޔާ އެމީހުން ކައިރީގަ އެ ޢިލްމުވެރިންގެ ބަސް ނޭހޭ ހިސާބުގަ. ނަތީޖާއަކަށް ވެގެންދާނީ ދެން އެމީހުން ކުރާ ކަންތައްތަކުގެ ނުބައިކަމުގެ ވާހަކަ ބަޔާންކޮށްދެއްވާނީ މި ޢިލްމުވެރިން. މި ޢިލްމުވެރިންގެ ވާހަކަ އެކުދިންނަށް ނޫނީ އެމީހުންނަށް އަޑު ނޭހޭ ކަމުގަ ވާނަމަ، އަޑު ނާހަން އެމީހުންގެ ސިކުނޑިތަކަށް ވެއްދިއްޖިއްޔާ، އެހިސާބުން އެއްކަލަ މިދެންނެވި މީހުން ތިބޭނީ މި ފިކުރުތައް ފަތުރާ މީހުންގެ އަޅުވެތިކަމުގަ ބަނދެވިފަ. ދެން އެމީހުން ފޯނަށް ފޮނުވާލާ ވީޑިއޯއެއްގަ އަންނަ މެސެޖެއް ނޫނިއްޔާ، އެކުދިންނަކަށް، އެމީހުންނަކަށް ނުވަތަ އެ ފަރާތްތަކަކަށް ޤަބޫލެއް ނުކުރެވޭނެ. ނުކުރެވުމުގެ ނަތީޖާއަކަށް ވަނީ ހެޔޮ މަގު އެމީހުންނަށް ބުނެދޭނެ އެއްވެސް ބަޔަކު މުޖްތަމަޢުގެ ތެރޭގަ ނުތިބޭ މިންވަރަށް ގެންދިއުން. މީ އަޅުގަނޑުމެންގެ ތެރެއިން ގޯސް މިދެންނެވި ހައްދު ފަހަނަޅާ ދިޔުމުގެ ތެރެއަށް މީހުން ގެންދިއުމުގަ ގެންގުޅޭ އެންމެ ފަސޭހަ މިކަންތައްތައް. މީ ހަމައެކަނި ހައްދު ފަހަނަޅާ ދިޔުމުގެ ތެރެއަށް ގެންދިއުމަކަށް ނޫން. މީގެ ހަމަ އަނެއް ކޮޅުވެސް އަންނަނީ އެގޮތަށް. ޢިލްމުވެރިޔަކު ދައްކާ އޭނަޔަކީ ހައްދު ފަހަނަޅާދާ މީހެއްކަމުގަ ބަޔާންކޮށްދިނުމުން ނަތީޖާއަކަށް ވެގެން ދަނީ އެއްކަލަ ހައްދު ފަހަނަޅުވުން ދެކެ ގަންނަ ބިރެއްގެ ސަބަބުން އެ ޢިލްމުވެރިޔާގެ ވާހަކަ އަޑުއަހަން ބިރުގަންނަ ހިސާބަށް ގޮސް ދީނާ ދުރުވެގެން ދާން މަސައްކަތްކޮށްދޭ. މި ދެ ފިކުރުގެ މީހުން ވެސް ހަމަ މަސައްކަތް ކުރަމުންދާ ގޮތް. ހަމައެއާއެކީގަ ދީނަށް އުޅެން ހައްދު ފަހަނަޅާ ދިޔުމަށް މެދުވެރިވާ އެންމެ މުހިއްމު އެއް ސަބަބެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ސަބަބަކީ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާ، ދީނަށް އުޅުމަށް ފުރުސަތު ނުދިނުން. ދީނުގަ ކަނޑައަޅުއްވާފައިވާ ކަންތައްތަކަށް. ހަގީގީ ހާދިސާއެއް އަޅުގަނޑު ތިބޭފުޅުންނަށް ކިޔާދޭނަން. ރާއްޖޭގެ އަންހެން ކުއްޖަކު އޭނަގެ ހަޔާތުގަ އަޅުގަނޑު ނުދަންނަވަން އެއްވެސް ހާލެއްގަ ވަކި ކުލައެއްގެ ފޭރާމެއް އަންހެނުންނަށް ވާޖިބުކޮށްގެން އެ ދަރަޖައަކަށް ގެންދާކަށް ނޫން. އެހެންނަމަވެސް، އިސްލާމް ދީނުގެ ޢިލްމުވެރިންގެ ތެރެއިން ބައެއް ބޭކަލުން އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ ބަޔާން ކޮށްދެއްވާ ކަމެއް ކަޅުކުލައިގެ ފޭރާން ނޫނީ ޒީނަތްތެރިކަމެއް ނެތް ފޭރާމުގެ ވާހަކަ. ފޭރާމުގެ ގޮތުގަ އަންހެން ބޭފުޅުން ތުރުކުރެއްވުމަށް އިސްލާމް ދީނުގަ ކަނޑައަޅުއްވާފައިވާ މިންތަކަށް ފެތޭ ކަމުގަ ވާނަމަ ކޮންމެ ފޭރާމެއްވެސް އެ މިންތަކުގެ ތެރޭގަ ހިމެނެންޏާ މައްސަލައެއް ނެތް، ވަކި ކުލައެއްގެ ވާހަކަ ނޫން. އެހެންނަމަވެސް މި ކުއްޖާޔަށް އޭނަޔަށް އެންމެ ރަނގަޅު ކުލައެއްގެ ގޮތުގަ އޭނަ ބޭނުންވީ ކަޅު ކުލައިގެ ހެދުން އަޅަން. ކޮންމެހެން މޫނު ބުރުގާ އަޅާ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް ކަޅު ކުލައިގެ ހެދުން އަޅަން އޭނަ ބޭނުންވީ. އެހެންނަމަވެސް އޭނަގެ މައިންބަފައިން ބިރުގަނެ ހައްދު ފަހަނަޅާ ދިޔުން ދެކެ. އެހެންވީމަ އޭނަގެ މައިންބަފައިން އެ ކުއްޖާޔަށް އެކަމަށް މަނާކުރީ. އަޑުއައްސަވާތި. އޭނަގެ މައިންބަފައިން އެ ކުއްޖާޔަށް އެކަން ކުރުމަށް މަނާކުރީ ނަތީޖާއަކަށް ވެގެން ދިޔައީ އެ ކުއްޖާގެ ބޮލަށް އޭރު ސަވާރުވާން މަސައްކަތް ކުރަމުން ދިޔަ މީހުން، ސޯޝަލް މީޑިއާގެ ތެރެއިން އެ ކުއްޖާގެ ބޮލަށް ސަވާރުވާން މަސައްކަތް ކުރަމުން ދިޔަ މީހުން، އެމީހުން އެ ކުއްޖާޔަށް ވިސްނާދިނީ ނިކަން ބަލާށޭ، މިހާ މުހިއްމު ކަމެއް ހެދުން އެޅުމަށް އެ އިޚްތިޔާރެއް ނެތޭ. މި ބިމުގަ ނެތޭ އެ އިޚްތިޔާރެއް. މައިންބަފައިން އެ އިޚްތިޔާރެއް ނުދިނޭ. އެމީހުން އިސްލާމް ދީނުގަ ކަނޑައަޅުއްވާފައިވާ ކަމަކާއޭ ދެކޮޅު ހަދަނީ. އެހެންވީމަ މައިންބަފައިން ކާފަރުވެގެން ދިޔައީ. އެ ފުރުސަތު މި ބިމުގަ ނެތީމަ މި ބިން ކާފަރުވެގެން ދިޔައީ. މި ބިމަކީ މި ކުފުރުގެ ބިމަކަށް ވެގެން ދިޔައީ. އެ ކުއްޖާއަށް ވިސްނާދިނީ ވަރަށް ފަސޭހައިން އެންމެ ކަމެއް. މިދެންނެވި އެ ކުއްޖާ ފޭރާން އަޅަން ބޭނުންވީ ގޮތަށް އަޅަން ފުރުސަތު ނުދިނުމުން އެ ހަމައެކަނި އެ މިންވަރު ބޭނުންކޮށްގެން އެ ކުއްޖާޔަށް ރާއްޖެއިން ބޭރުގަ ހަނގުރާމަ ކުރެވެމުންދާ މައިދާނަކަށް ނުވަތަ ސީރިޔާ ކަހަލަ ގައުމަކަށް ދިޔުމަށް އޭނަޔަށް ކޮންވިންސް ކޮށްދީ، އޭނަޔަށް ވިސްނާދީ އެކަން ޤަބޫލު ކުރެވި އޭނަ އެކަމަށްޓަކާ މަސައްކަތްކޮށް ދަތުރު ފަށާ ހިސާބަށް ކަންތައް ގެންދިޔައީ އެންމެ ކަމެއް ބޭނުންކޮށްގެން. އެހެންވީމަ، ދީނަށް ކުއްޖާ އުޅުން، ނަމާދު ބަރާބަރަށް އޭނަ ކުރުން، ރޯދަމަހުގެ ވެއްޖެ ދަމު ނަމާދަށް އޭނަ ދާން ބޭނުންވުން، އެއީ އޭނަ ހައްދު ފަހަނައަޅާ ދިއުމެއް ނޫން. ފަރުޟު ފަސް ނަމާދަށް އޭނަ ރައްކާތެރިވުން، އެއީ އޭނަ ހައްދު ފަހަނައަޅާ ދިއުމެއް ނޫން. އަޅުން ދަންނަން، އަޅުން ޤަބޫލު ކުރަން، އިސްލާމް ދީނުގަ ބައެއް ކަންތައްތަކާ މެދުގަ ޢިލްމުވެރިންގެ މެދުގަ އެކިއެކި މިންވަރަށް ޚިލާފު އެބަހުރި. މިސާލަކަށް، ސްކޫލްތަކުގަ ހިންގާ ބައެއް ހަރަކާތްތަކުގެ ތެރޭގަ ބާރަށް މިއުޒިކް ޖަހާފަ ހުންނަ ހަރަކާތްތައް ބައެއް ބޭކަލުންގެ ތެރޭގަ، ޢިލްމުވެރިންގެ ތެރޭގަ ބައެއް ބޭފުޅުން ހަމަ އެ މަނާ ކުރައްވާ. އެހެންވީމަ އެ ޤަބޫލު ކުރެވޭ ކުއްޖަކު އޭނަ އެކަމާ، އެކަން ބޭނުން ނުވުމަކީ އޭނަ ހައްދު ފަހަނައަޅާ ދާ މީހެއްގެ ގޮތުގަ ލޭބަލް ކުރަން ޖެހޭ ކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ ބައެއް ފަހަރަށް، ވަރަށް ގިނަ ފަހަރަށް އެކަން އެގޮތަށް ވެގެންދޭ. އެހެންވީމަ، ދީނަށް އުޅެން ފުރުސަތު ނުދިނުން، އޭނަޔަށް ޤަބޫލު ކުރެވޭ ރަނގަޅު ހަމައެއްގެ މަތީގަ އޭނަޔަށް އެ ފުރުސަތު ނުދިނުން، އެއީ ފެންނަ ހަގީގަތެއް. އޭގެ ސަބަބުން އެކުދިން އޭގެ ތެރެއަށް ދާން. އަޅުން ހަމަ އުފަލާއެކީގަ ފާހަގަކުރަން މީގެ ކުރިޔާ ޚިލާފަށް މިހާރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ ކުރީގަ ވެއްޖިއްޔާ ސަލާން ކުރަން، ހިލޭ އަންހެނުންނާ ފިރިހެނުން ސަލާން ކުރުމުގެ މި މައްސަލާގެ ތެރޭގަ ސަލާން ކުރަން ބޭނުން ނުވާ މީހާޔަކަށް އެ ފުރުސަތެއް ނޯވޭ. މިއަދު އެހެންނަމަވެސް މަލެއް ޖަހާލައިގެން އެ ޕްރައިޒް ޑޭއަށް ނުވަތަ އެ ޖަލްސާއަށް އަރައިގެން ދާ ކުއްޖާޔަށް އެ ފުރުސަތު އެބަ އޮވޭ. މިދެންނެވި އެކަން އެގޮތަށް ނުކުރާ ކުއްޖާޔަކީ ހައްދު ފަހަނައަޅާ ދާ ކުއްޖެއްގެ ގޮތުގަ ލޭބަލްކޮށް އޭނަޔަށް އެ ފިކުރުގެ ތެރެއަށް އޭނަ އިތުރަށް ދާން ފުރުސަތު ދޭ ބަޔަކަށް އަޅުގަނޑުމެން ވެގެން ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަން ދެއްވާށި. މިކަމުގަ އަޅުން ހަމަ ނިންމާލުމުގެ ކުރީގަ ދަންނަވަން ބޭނުންވާ އެންމެ މުހިއްމު ނުކުތާޔަކީ، އަޅުގަނޑުމެން އެއްވެސް ބަޔަކު އަނެއްބަޔަކަށް މި ދެ ޙުކުމްގަވެސް ދީނާ ދުރުވެގެންދާ ޢަލްމާނީ، ސެކިއުލާ، ލާދީނީ މި ޓެގްތައް އަޅުގަނޑުމެން އެއްވެސް ބަޔަކު އަނެއްބައެއްގެ ބޮލުގަ އެޅުވުން މީ ރައްކާތެރިކަމެއް ނޫން. މީ ނުރައްކާތެރިކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް ޙުކުމް ޖެހުން މީ އަޅުގަނޑުމެންނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަވާލު ކުރައްވާފަވާ ކަމެއް ނޫން. ހަމަ އެއާ އެކީގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ހަރުކަށި ލޭބަލް ޖަހައިގެން އެއްބަޔަކު އަނެއްބަޔަކަށް މި ފުރައްސާރަ ކުރުން މީވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ކުރެވިގެން ވާނެ ކަމެއް ނޫން. އެހެންވީމަ، މި ދެބައިވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮންޓްރޯލް ކުރެވެން ޖެހޭ، ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތަކެއް މީ. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ ޙަވާލެއް ނުކުރައްވާ، މިވެނި މީހަކީ މިވެނި ވައްތަރެއްގެ މީހެއްކަން މި ލޭބަލް ކުރުމަކީ މީ އަޅުގަނޑުމެންނާ ﷲ ޙަވާލު ކުރައްވާފަވާ ކަމެއް ނޫން. އެހެންވީމަ، މިކަމުން ރައްކާތެރިކަން އަޅުގަނޑުމެން ލިބިގަތުމަށްޓަކާ މަސައްކަތް ކުރަންޖެހޭ. އިސްލާމް ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާ ދެއްވާފަވާ ޢަދުލުވެރި މިންގަނޑުގަ ހިފަހައްޓައިގެން، މި ޙައްދު ފަހަނަޅާ ދިޔުމުގެ ތެރެއަށްވެސް، އަދި އިސްލާމް ދީން ދޫކޮށްދިޔުމުގެ ތެރެއަށްވެސް ނުގޮސް، މެދު މިނެއްގަ އިސްލާމް ދީނުގަ ﷲ އާ ރަސޫލާ ކަނޑައަޅުއްވާ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަވާ މިނުގަ ހިފަހައްޓައިގެން އިސްލާމް ދީނުގަ ދިޔުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. ހުރިހާ ބޭފުޅުން ވެސް އަޑުއެއްސެވޭތީ އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން. ދެއްވި ފުރުޞަތަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް އިސްލާމިކް މިނިސްޓްރީއަށް އަދި ފުވައްމުލައް ސިޓީ ކައުންސިލަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މި ފިކުރުތަކުން ރައްކާތެރިވެގެންވާ، އަދި އަޅުގަނޑުމެންގެ ދަރިން މި ފިކުރުތަކުން ރައްކާތެރިވެގެންވާ ގޮތުގަ، ރައްކާތެރިވެގެންވާ ބައެއްގެ ގޮތުގަ ތަރުބިއްޔަތު ކުރާ، ރަނގަޅު ތަރުބިއްޔަތަކުން ތަރުބިއްޔަތު ކުރާ ބައެއްކަމުގަ ލައްވާ، އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ދަރިންނަށް ރައްކާތެރިކަން ދެއްވާށި. آمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އައްޝައިޚް މުޙައްމަދު އަނިލް. ވަރަށް ފުރިހަމަ ގޮތެއްގަ ބައްލަވާލައްވައިފި މިރޭގެ މައުޟޫޢަށް. އަޅުމެން ދެން މިހާ ހިސާބުން ޖެހިލާނީ ފުވައްމުލައް ސިޓީގެ މިސްކިތް ފަންޑު އިފްތިތާޙު ކުރުމަށް. މިސްކިތް ފަންޑު އިފްތިތާޙު ކޮށްދެއްވުން އެދި ވަރަށް އަދަބުވެރިކަމާއެކު މިރޭގެ ފޯރަމް ހުށަހަޅުއްވާދެއްވި އައްޝައިޚް މުޙައްމަދު އަނިލްގެ އަރިހުން އެދެން. އައްޝައިޚް މުޙައްމަދު އަނިލްއާ އެއްކޮށް އަރިހުގަ ވަޑައިގަންނަވާނީ ފުވައްމުލައް ސިޓީގެ މޭޔަރ އިސްމާޢީލް ރަފީޤް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުން މިފަދަ ބަރަކާތްތެރި މަސައްކަތެއް ފެށުމުގަ ފަށާދިނުން، ފައްޓާދިނުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، މިސްކިތްތައް ބިނާކުރުމަކީ، މިސްކިތްތައް ބެލެހެއްޓުމަކީ ސަވާބާ ދަރުމައިން ފުރިގެންވާ ކަމެއް. އަޅުގަނޑުމެންނަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ މިސްކިތް ސާފުކޮށް އުޅުނު މީހެއްގެ ވާހަކަ އަޑުއިވޭނެ، އަންހެނެއްގެ ވާހަކަ. އޭނަ ނުފެނި ދުވަސްކޮޅެއް ވެގެން ދިޔައިމަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރައްވަނީ އޭނަ ކޮބައިތޯއޭ؟ ކަލޭފާނަށް ޖަވާބު އެރުވެނީ އޭނަ މަރުވެއްޖެ، މަރުވެގެން ތިމަންމެން އޭނަ ވަޅުލައިފީމޭ. ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނަށް އެންގެވި ނަމައޭ، މާނައަކީ އޭނަގެ ޖަނާޒާގެ ކަންތައްތަކުގަ ބައިވެރި ވަޑައިގަންނަވަން. ދެން އެކަލޭގެފާނު ވަޑައިގެން، ޤަބުރުސްތާނަށް ވަޑައިގެން، އޭނަގެ ޤަބުރު ކައިރީގަ ހުއްޓިވަޑައިގެން އޭނައަށްޓަކާ ހެޔޮދުޢާ ކުރައްވަން. އެއީ މިސްކިތް ސާފުކޮށް އުޅުނު މީހެއްގެ ވާހަކަ. މިސްކިތްތައް ބެލެހެއްޓުމަކީ މިއަދު އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ހަމަ ވަރަށް ބޮޑު މަސައްކަތެއްގެ ގޮތުގަ، ޚަރަދު ބޮޑު ކަމެއްގެ ގޮތުގަ ވެފަވާ ކަމެއް. މިސްކިތްތައް މަރާމާތު ކުރުމާ، މިސްކިތްތައް ޢިމާރާތް ކުރުމާ، މިކަންތައްތަކަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއިން އީމާންވާ މީހުންގެ ހަގީގީ މަސައްކަތެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް މީހަކަށް، ގިނަ މީހުންނަށް، އަޅުގަނޑުމެންގެ ތެރެއިން ޢާއްމު އެއްވެސް މީހަކަށް ކުޅަދާނައެއް ނޫން ބޮޑު މިސްކިތެއް 2-3 މިލިއަން ރުފިޔާ ޚަރަދު ކޮށްލައިގެން ނޫނީ އެ ބައިފަހަރަށް ވަރަށް 2-3 މިލިއަނެއް ނޫން ކަންނޭނގެ ޚަރަދުވެގެން ދަނީ ބޮޑެތި މި ޢާއްމުކޮށް އަޅުގަނޑުމެންނަށް މި ފެންނަ ރީތި މިސްކިތްތައް އެޅުމަށްޓަކާ. އާދައިގެ މިސްކިތެއް އެޅުމަކީ ވެސް އެހާ ޚަރަދު ބޮޑު ކަމެއް ކަމުގަ ވާއިރު، އަޅުގަނޑުމެންނަކަށް މިސްކިތެއް އަމިއްލައަށް ބިނާކުރުމުގަ އެއީ ފަސޭހަކަމަކަށް ނުވޭ ޚަރަދުގެ ގޮތުން ބަލާއިރު. އެހެންނަމަވެސް، މިސްކިތެއް ބިނާކުރުމުގަ އަޅުގަނޑުމެންގެ ކޮންމެސް ވަރެއްގެ ޙިއްޞާއެއް، މިސްކިތްތައް ބެލެހެއްޓުމުގަ އެ ޙިއްޞާއެއް އޮތުމަކީ އެއީ ހަގީގަތުގަވެސް މާތްކަމެއް، މަތިވެރިކަމެއް. އިރާދަކުރެއްވިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ނަތީޖާ އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ދެދުނިޔޭގަ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ ދައްކަވާނެ ކަމެއް. މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެންދާ އެންމެ ބޮޑު ހަގީގަތަކީ، އަޅުގަނޑުމެންގެ މިސްކިތްތަކަށް މިގޮތަށް ޚަރަދުކުރާ މަޑުމަޑުން، މަދުމަދުން އެ ޖަމާކުރެވޭ އެއްޗެއް އަސްލު އެ އިޚްލާޞްތެރިކަމާ އެކީގަ ކުރެވޭ ހޭދައެއްކަމުގަ ވެގެން ދިޔުމުން، ނަތީޖާއެއްގެ ގޮތުގަ އޭގަ ބަރަކާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާ، އޭގެ ނަތީޖާއެއްގެ ގޮތުން އަޅުގަނޑުމެންނަށް މި މިސްކިތްތައް ބެލެހެއްޓިގެން، މިސާލަކަށް އަޅުގަނޑުމެން ވިސްނާލަމާ، މި ފަންޑުގެ ޒަރީޢާއިން އަޅުގަނޑަށް ޤަބޫލު ކުރެވޭ ގޮތުގަ މި ފަންޑަކީ ފުވައްމުލައް ސިޓީގެ މިސްކިތްތައް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ މާލެ ފިޔަވާ ތިންވަނައިން އެންމެ މިސްކިތްތައް ގިނަ ސިޓީއަކީ މި ސިޓީ. ފުވައްމުލައް ސިޓީގަ 30އަށްވުރެ ގިނަ މިސްކިތް އެބަހުރި. މި ހުރިހާ މިސްކިތްތައް ބެލެހެއްޓުމަކީ ޚަރަދު ބޮޑު ކަމެއް. އެހެންނަމަވެސް، މިކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި ފުރުޞަތު ލިބިގެން ދިޔުން، މިކަމުގަ ބައިވެރިވުމަށް، އެއީ މީހާގެ އަތުގަ އޮންނަ އެންމެ ލާރިއެއްކަމުގަ ވިޔަސް، އެންމެ ފައިސާ ފޮއްޗެއްކަމުގަ ވިޔަސް، މި ޚަރަދު ކޮށްލައިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކިބައިން ޤަބޫލު ކުރައްވާނީ ކޮން ޞަދަޤާތެއް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެހެންވީމަ، އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް ވެސް ގޮވާލަން މި ފަންޑަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވުމަށް. އަޅުގަނޑުމެން އެންމެން މި ފަންޑަށް އެހީތެރިވެގެން، އަޅުގަނޑުމެންގެ މިސްކިތްތައް، އަޅުގަނޑުމެންގެ މި ސިޓީގެ މިސްކިތްތައް ބެލެހެއްޓުމުގަ އަޅުގަނޑުމެންގެ ކޮންމެސް ވަރެއްގެ ޙިއްޞާއެއް އޮންނަ ކަމުގަ ވާނަމަ، އެއީ އަޅުގަނޑުމެންނަށް ލިބޭނެ ހިތްހަމަޖެހުމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަނީ، މިސްކިތް ބިނާކުރުމުގެ މާތްކަން ބަޔާން ކޮށްދެއްވުމުގެ ތެރޭގަ، މިސްކިތެއް ބިނާކޮށްފި ކަމުގަ ވާނަމަ، އެއީ ކިތަންމެ ކުޑަ މިންވަރަކުން ބިނާކުރި ކަމުގަ ވިޔަސް، ކިތަންމެ އާދައިގެ މިސްކިތެއް ބިނާކުރި ކަމުގަ ވިޔަސް، އޭނައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގަ ގަނޑުވަރެއް ބިނާކޮށްދެއްވައި. އެހެންވީމަ، މިސްކިތް ބިނާކުރުމުގަ އެހީތެރިވުމަކީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ މާތްކަމެއް، މަތިވެރިކަމެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އަޅުގަނޑުމެންގެ ކިބައިން ޤަބޫލު ކުރައްވާށި. އަޅުގަނޑުމެންގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިރޭ މި ފެށިގެންދިޔަ ފަންޑުގަ ބަރަކާތްލައްވާ، މީގެ ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެންގެ މި ސިޓީގެ މިސްކިތްތައް ބެލެހެއްޓި، މަރާމާތު ކުރަންޖެހޭ މަރާމާތުތައްކޮށް، މި މިސްކިތްތަކަށް ޚަރަދު ކުރުމަށް އެކަށީގެންވާ ބަރަކާތް އޭގެ އެކުލެވިގެންވާ އިތުރުވެގެންދާ ފަންޑެއް ގޮތުގަ މި ފަންޑު ލެއްވުން. އާމީން. އަނެއްކާވެސް ދެއްވި ފުރުޞަތަށްޓަކާ މޭޔަރަށް އަދި ފުވައްމުލައް ސިޓީ ކައުންސިލަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ޝޭޚް. އާދެ، މިސްކިތްތަކުން އުފާވެރިކަން އަޅުމެންނަށް ހަމަގައިމުވެސް ވަރަށް ބޮޑަށް ލިބިގެންދިޔަ ފުވައްމުލައް ސިޓީ ކައުންސިލުން މިދިޔަ އަހަރު ކުރިއަށް ގެންދިޔަ ނަމާދު ޕްރޮގްރާމް. ނަމާދު ޕްރޮގްރާމް ކުރިއަށް ދިޔައިރުގަ އަޅުމެންނަށް މިސްކިތްތަކުން ހުރިހާ ވަގުތެއްގަވެސް ހަމަ ވަރަށް އުފާވެރި މަންޒަރުތަކެއް ފެނިގެންދިޔަ. ހަމައެކަނި އަޅުކަން އަދާކުރުމުގެ އިތުރުން ހަމަ އުނގަންނައިދޭ ތަނެއް ގޮތުގަވެސް އަޅުމެންނަށް މިސްކިތް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދިޔަ. ދެން ހަމަ މިއާ އެއްކޮށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ހަމަ ކެތް ކޮށްފިން މި ވާހަކަ ނުދަންނަވާ ހުރެވޭތޯ. އެހެންނަމަވެސް ހަމަ މޫނުތައް ފެންނާތީވެ މިއަހަރުގެ ކީރިތި ޤުރުއާނަށް، މާފްކުރައްވާ، އިސްލާމް ދީނާ ސައިންސް ފޯރަމްގަ ބައިވެރިވި ދަރިވަރުން ހަމަ ގާތްގަނޑަކަށް އަޅުގަނޑު ހީވަނީ ހަމަ ސްކޫލްތަކުން ބައިވެރިވި ހުރިހާ ދަރިވަރުން މިރޭގެ އިޙްޔާ ފޯރަމްގަ އެބަ ބައިވެރިވޭހެން. އަޅުމެން ވެސް ހަމަ މި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން މިއަހަރު ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ހަމަ ހުޅުވާލައިގެން ދަރިވަރުންގެ އިޙްޔާ ފޯރަމެއް މާލޭގަ ކުރިއަށް ގެންދިޔައިރު، އަޅުމެން މި ރަށުގަ މިގެންދާ މި ޕްރޮގްރާމަކީ ހަމަގައިމުވެސް އަޅުމެންގެ ވަރަށް ވަރުގަދަ ލެގަސީއެއް. އެހެންނޫންތޯ؟ މި ހިސާބުން ދެން އަޅުގަނޑު ޖެހިލާނީ ގުރުއަތު ނެގުމަށް ކުރިއަށް ދޭން ހަމަޖެހިފައިވާ އިނާމްތައް އޭގެ ހައްގުވެރިންނާ ހަވާލު ކުރުމަށް. އަޅުމެން ހަމަ ފޮޓޯ އިތުރަށް ފުރިހަމަކޮށްލަން އިނގޭތޯ. އަޅުމެން ފުރަތަމަ ކުރިއަށް ގެންދާނީ އަންހެން ބޭފުޅުންގެ، މާފުކުރައްވާ، ފިރިހެން ބޭފުޅުންގެ އިނާމްތައް. މި ފޯރަމަށް ވަޑައިގެންނެވި ބޭފުޅުން ތެރެއިން އަޅުމެން ކުރިން ވެސް އަޅުމެން ދެންނެވި ފަދައިން ފަސް އިނާމެއް އަޅުމެން ހަވާލުކުރުމަށް ވަނީ ނިންމާފަ. އެގޮތުން އަޅުން ހަމަ ފިރިހެން ބޭފުޅުންގެ އިނާމް ހަވާލުކޮށްދެއްވުން އެދި ފުވައްމުލައް ސިޓީ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އަސްލަމް ރަޝީދްގެ އަރިހުން އެދެން. އެންމެ ފުރަތަމަ އަޅުމެން މި ނަގާލަނީ އެއްވަނަ އިނާމް، އެއީ މޯލްޑިވްސް ސްޓްރަކްޗަރަލް ޕްރޮޑަކްޓްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ހަދިޔާކޮށްފައިވާ 1000 ރުފިޔާ. 1000 ރުފިޔާ މި ހައްގުވެރި ފަރާތަކީ F731. ކޫޕަން ނަމްބަރ F731. F731 ކޫޕަން ނަމްބަރ. ވަރަށް ތުއްތު ކުއްޖެއް، ހަމަގައިމުވެސް 1000 ރުފިޔާއިން ވަރަށް ބައިވަރު އެއްޗެހި ގަނެވޭނެ. ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ދެން އަޅުމެން މި ޖެހިލަނީ ދެވަނަ އިނާމަށް، 750 ރުފިޔާ. މިވެސް މޯލްޑިވްސް ސްޓްރަކްޗަރަލް ޕްރޮޑަކްޓްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ހަދިޔާކޮށްފައިވާ އިނާމެއް. މި އިނާމް ލިބޭ ފަރާތަކީ F215، F215، F215. އަޅު ހީވަނީ ތުއްތު ބޭފުޅުންގެ ރޭންހެން އިނގޭތޯ. ތިންވަނަ އިނާމަކަށް އަޅުމެން މި ހަދިޔާ ކުރަނީ ރިޔާޒުއް ޞާލިޙީން 1234. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ހަދިޔާކޮށްފައިވާ މި އިނާމް ލިބޭ ފަރާތަކީ F257، F257. ކޫޕަން ނަމްބަރ F257. ހަތަރުވަނަ އިނާމެއް ގޮތުގަ އަޅުމެން މި ހަދިޔާކުރަނީ ފިޤުހު ސުންނަ 5678. މި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ހަދިޔާކޮށްފައިވާ އިނާމެއް. މި އިނާމް ލިބިވަޑައިގަންނަވާ ފަރާތަކީ F689، F689. ދެން މިއޮތީ ފިރިހެން ބޭފުޅުންނަށް. އަޅުމެން ފޯރަމަށް ވަޑައިގެންނެވި ބޭފުޅުން މެދުގަ ނެގޭ ގުރުއަތުން އަރުވާ އެންމެ ފަހު އިނާމް. ފަސްވަނަ އިނާމެއް ގޮތުގަ ފިޤުހު ސުންނަ 1234 ލިބިވަޑައިގަންނަވާ ފަރާތަކީ F779، F779. F779. އިނާމް ލިބިވަޑައިގެންނެވި ހަމަ ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަދި ޝުކުރިއްޔާ އެސްޖީ. ދެން ކުރިއަށް މިއޮތީ އަންހެން ބޭފުޅުން، އަންހެން ބޭފުޅުންގެ އިނާމްތައް ބައްސަވާ ދެއްވުން އެދި އަޅުގަނޑު މި އެދެނީ ފުވައްމުލައް ސިޓީގެ ކައުންސިލަރ އާއިޝަތު ޢަބްދުލް ޤާދިރުގެ އަރިހުން. އަންހެން ބޭފުޅުން ވެސް އަޅުމެން ފަސް އިނާމެއް ދޫކުރާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އެއްވަނަ އިނާމަކަށް 1000 ރުފިޔާ، ދެވަނަ އިނާމަކަށް 750 ރުފިޔާ. މި ދެ އިނާމް ހަދިޔާކޮށްފަ ވަނީ މޯލްޑިވްސް ސްޓްރަކްޗަރަލް ޕްރޮޑަކްޓްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން. ތިންވަނަ އިނާމަކަށް ރިޔާޒުއްޞާލިޙީން 1234، ހަތަރުވަނަ އިނާމަކަށް ފިޤުހުއްސުންނަ 5678، އަދި ފަސްވަނަ އިނާމަކަށް ފިޤުހުއްސުންނަ 1234. މި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ހަދިޔާކޮށްފައިވާ އިނާމެއް. އެއްވަނަ އިނާމް 1000 ރުފިޔާ ލިބިވަޑައިގަންނަވާ ފަރާތަކީ F157. F157. ދެވަނަ އިނާމެއް ގޮތުގަ އަޅުމެން މި ދޫކުރާ 750 ރުފިޔާ ލިބިވަޑައިގަންނަވާ ފަރާތަކީ F705. F705. ތިންވަނަ އިނާމެއް ގޮތުގަ ރިޔާޒުއްޞާލިޙީން 1234 ލިބިވަޑައިގަންނަވާ އަންހެން ބޭފުޅަކީ F393. F393. ކޫޕަން ނަމްބަރ F393. F393. އަޅުމެން ދެން މި ޖެހިލަނީ ހަތަރުވަނަ އިނާމަށް، ފިޤުހުއްސުންނަ 5678. މި ލިބިވަޑައިގަންނަވާ ފަރާތަކީ ކޫޕަން ނަމްބަރ F183. ކޫޕަން ނަމްބަރ F183. ކޫޕަން ނަމްބަރ F183. ދެން އަޅުމެން މި ބަލާނީ ކޫޕަން ނަމްބަރ، މާފުކުރައްވާ، އިނާމް، ފަސްވަނަ އިނާމް ފިޤުހުއްސުންނަ 1234 ލިބިވަޑައިގަންނަވާ ފަރާތަކީ F400. F400. ބޭނުން. އަޅުމެން ތިންވަނަޔަށް އިނާމް ލިބިވަޑައިގެންނެވި ފަރާތުގެ ހައްގުވެރި އިނާމް ފަހުން ހަވާލުކޮށްދޭނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ އައިޝާ. އިނާމް ލިބިވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ފޯރަމްގެ އެކި ކަންތައްތަކުގަ ބައިވެރިވެވަޑައިގެންނެވި މުވައްޒަފުން، ހާއްސަކޮށް ފުވައްމުލައް ސިޓީ ކައުންސިލްގެ މުވައްޒަފުން، ތިބޭފުޅުންގެ ކޫޕަންކޮޅު އަދި ކުޑަ ދުވަސްކޮޅަކަށް ރައްކާތެރިކަމާއެއްކޮށް ބާއްވަން އެބަޖެހޭ. އަޅުމެން މި ގުރުއަތު ފަހުން ނެގިގެން ދާނެ ވާހަކަ ދަންނަވަން. އަދި ހަމަ މިއާއެކު އަޅުން ހަމަ ކުރިން ދަންނަވާލި މުޅި އިޙްޔާ ފޯރަމް، މުޅި ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ މި ބޭއްވިގެން ދިޔަ އިޙްޔާ ފޯރަމްގެ އެންމެ ބޮޑު އިނާމްތައް ދޫކުރުން އަޅުމެން އަލިފްދާލު މަހިބަދޫގަ ބާއްވާ އިޙްޔާ ފޯރަމްގަ އޮންނާނެ. އެގޮތުން އެއްވަނަ އިނާމެއް ގޮތުގަ އުމްރާ ދަތުރެއް މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަނުން ހުށަހަޅާފަވާއިރުގަ، އެމްއޭސީއެލްގެ ފަރާތުން މިވަނީ އުމްރާ ދަތުރެއް ވެސް ހުށަހަޅާފަ. ދެވަނަ އިނާމެއް ގޮތުގަ ސްމާޓްފޯން ސެމްސަން ގެލެކްސީ S24 ޕްލަސް 256 ޖީބީގެ ފޯނެއް އުރީދޫއިން ހަދިޔާކޮށްފަވާއިރު، ތިންވަނަ އިނާމެއް ގޮތުގަ އެލް ސޯފާ، ސޯފާ ސެޓެއް މިވަނީ މުނި އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ހުށަހަޅާފަ. މީގެ އިތުރުން އިތުރު ތިން އިނާމެއް ފަހާފޮށި، އިނާމެއް ގޮތުގަ ފަހާފޮށި ކޮޕިއޯ ޕްލަސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ވަނީ ހަދިޔާކޮށްފަ. މީ JV1400 ބްރަދަރގެ ބްރޭންޑްގެ ފޮށިތަކެއް. މިއާ ހިސާބުން މިރޭގެ އިޙްޔާ ފޯރަމް ނިމުމަކަށް މިއައީ. އަޅުގަނޑުގެ އުއްމީދަކީ މި ފޯރަމްގަ ލިބިވަޑައިގެންނެވި މައުލޫމާތުގެ ބޭނުން އެންމެ އެކަށީގެން ގޮތުގަ ހުރިހާ ބޭފުޅުން ވެސް ހިފުން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ރެއަކަށް އެދެން. ރަމަޟާން މަހުގެ ބާކީ އޮތް ދުވަސްތަކުގެ ބަރަކާތާ ރައްކާތެރިކަން ވެސް ހުރިހާ ބޭފުޅުންނަށް އެދެން. މިހާ ހިސާބުން މިރޭގެ ފޯރަމް ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ރައްކާތެރި ރެއަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.